Go live 先，OK。各位聽眾，歡迎人閣再轉來收聽邊仔好見的節目。這禮拜我人幾个故事真正濟。我人欲講的這个禮拜幾个故事的，有欲請著特別嘉賓，佇佇 Google Meet 彼邊的看 Google Meet 的朋友是阿龍的尻川，閣有阿龍變阿韓的尻川，阿韓的頭。閣有啊，誠久無轉來的老焦，啊，曉樂。大家好。閣有阿三垃圾，不聲我這个。了閣有什麼？Sorry，我等下久，奧迪都歡迎。嗨，大家好。了，SL 是裝啊？Helicopter，好 helicopter。 Hello，hello。我看到 helicopter 是，歡迎 helicopter，哇！見咩啦？特別落到厝咧，係啲。了，閣有個 Google Club Meet Clubhouse。Clubhouse 入邊嘅人啊，下南晒。大家好，今日真正鬧熱，特別我聽著有人 disco 調。這就是 disco。I think 是 salsa。I think 是 salsa disco 調。 salsa 的聲。 salsa 伊開電視機啦。我開電視機。 salsa 開電視機啦。然後個半鹹甜，歡迎。 Hello。閣有，這是是住啦哈，啥物是葡萄乾？是葡萄乾。 Hello，Hello，大家好。啊，歡迎。然後閣有啊，但攏頂頭聽過做紅公仔戲的紅公仔囝，歡迎紅公仔囝。然後閣有我人的特別嘉賓，這禮拜講鬼故事阿龍的朋友啊，salsa，Auntie salsa， caliente，歡迎 Auntie salsa caliente。哇！應該係酷的，應該是應該酷的。OK，但是兩位再講 Auntie salsa 這類人咧，伊是佇 Permai 就是拄賣 Mexican food 的。哦，去幫襯，去到去去幫襯，伊伊樣樣做的彼个 burritos 閣較誠好食的。伊是倒倒落去，你講啥物啥物啥啥？ Permai 就是拄，就是滷的，咱人彼个笨蛋就不啱。Permai 就是拄。哦，咱咱兩百 Permai Permai 哈。對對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 對，伊內面有一個 food court 的嘛，一個路龍仔啊尾路啊，一個 food court 的規排的。佇伊个伊伊巴當位啊，頭前。有巴當位的。哦。伊就是佇彼邊賣 Mexican food 的。哦，I see，名店名名？Dennis。 Dennis。係咪 Nis？ Danny Danny Dennis Danny D A 啊 D E D A D A N N Y apostrophe S 哦，Dennis OK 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 so 嗬啊，這个禮拜咧，我人會我等陣間了是講鬼故事嘛，這个禮拜，so 我會會每你你按怎等下阿龍介紹先，你按怎拄著這个啊阿 Auntie caliente salsa caliente。 Auntie salsa 伊是我的哥的好朋友來的，應該是去上一個高堂的啦，所以就是啊，誠好誠久的朋友咧。哦，你本捌伊誠久啊？對，我舊幫住佇保險的時候咧，Auntie Mary、Auntie salsa 咧，是我共我洗厝的咯。伊做物件真清氣的，我講。哦，你洗是是正正洗，還是去趕鬼？正正洗，正正洗，正正洗厝的，所以厝，彼个共我抾厝的是，來來共我抾厝的，予伊鐳來共我抾厝的。哦，欸，你 Auntie salsa，你有去洗厝時，你捌看過伊幾件？伊就是有咯。我特別我伊的位就是有啦。來講我聽。 Tapi 伊較無按呢明啦，伊的位的。哦，特別有啦，伊是無按呢響還是無按呢明？你看。無響無半項，伊是囡仔來，一個查某來。哦，那有影我聽咧坐呢。咱人聽咧坐咧有影。伊伊坐了，伊大兜是坐了咧，伊厝跤，你會看著伊。一個厝跤。哦。你會厝咧啥物？伊你會看著講伊下跤咧跤咧厝的跤哦。啊！伊坐佇咧厝跤位。他一個，他一個是厝跤。無，我的厝是有跤的。哦，伊鋪跤樓，咱可能跤。啊，伊跤樓啊邊阿底嘛。哦，我會記彼个就是攏就講，毋知 somebody 共你講過，伊個是咧 portal 來嘛，伊個咧鋪跤樓下底一個馬肚彼邊是予伊入厝，鬼入厝的空。啊。OK，其實你看著，你去到解釋就是伊無插亂路啦，伊會查某囡仔鬼。伊無啦，你做咧物件了，伊做伊物件，你也無害著伊，伊也無害著你咯。哦，你是佇厝內南邊㗎，還是佇外口？伊是外口。外口的。哦，所以我看著伊是大兜是佇外口的。你看著伊會看著伊的影，還是你是烏烏按呢無明？一個影爾。哦。你會看著伊 figure，but 你袂看著伊面的。哦，蒙蒙按呢啦。啊，你袂看著伊面的，but 你知伊是一個查某來坐了邊的位。喲，你知啥物年代的人的話是知是成啊死去誠久啦，啥物？嗰個我毋知咯，sorry。我袂看著甲按呢清楚。了，你家己你細漢甲大漢，你是其實開始知講講，我是看著這個物件是垃圾的物件。嗯，我看著的是 the first time 到我會這個啥物細漢的時，就是我6歲點鐘咯。啊啊，哦，OK，6歲就看著啦，講話。6歲點鐘時是我的爸是顧果子的咯。顧果子，顧果子爸啊？果子媽啊，媽我見就樓下店啊，樓下店啊，邊位內面的位姓謝公司啊。哦。姓謝公司啊，邊內面閣咧忙個了的嘛。哈哈哈。對，了你入去甲內面內面的是閣咧果子園來的。彼是我豐盛園啊，馬路是無啦。啊啊！欲倚豐盛園彼邊啊，特別猶未，猶未到。如果欲 a distance 共入去豐盛園。 OK。頂頭的時是閣咧果子來啦。嗯，果子。馬路是果子園少果子啦，無了啦。所以你特別看過伊個伊個伊有條路徑，啊咪毋是路徑，就當伊環回程去啊。你就去去去去到彼邊過望彼邊，伊就尾那邊那邊啊，你望的那邊那邊啊。啊啊啊！了後邊是閣咧內面果子啦，伊有紅毛丹啦，有榴蓮啦，了有這物芒果，哦，了芒葉啊，真啊濟果子咯。哦，伊是本地果子個了嘛？啊，了是本地人家己這邊的。所以我的爸邊內面呢，伊就搭一個棚咯。所以伊人就睏了邊啦。我的爸、我的媽，了佮我，我人三人就蹛佇棚內面的咯。我的姊伊人，我的小弟人毋敢做按呢款的物件。哦。所以我一個大兜是對我爸咯。啊，了半暝三更呢，你就欲去抾榴蓮咯，2點幾3點按呢款，你就欲去抾榴蓮咯。你無去抾呢，明仔早起起來的時啊，伊會就膨出頭食去了咯。哦，咬空啊了啊。一空一空按呢款啊，了後無就是予人偷抾去咯。咧伊內面的彼邊位啊，是像啊一個坑來了就。伊榴蓮欉閣了生到一個坑內面位的。所以暗濛濛無火無半項的。了我人就舉刀，我佮我爸兩人就舉刀來咯，了嘛是去抾榴蓮咯。你細漢的時袂曉講驚暗暝，抑是啥物啦。了去較邊，了我爸就共我講，你看著啥物物件，你恬恬徛佇看就好了，你莫出聲。了嘛 OK 咯，嘛是行行了，我爸就去抾榴蓮，了抾甲了好了，我人就舉刀轉去我人的咧物厝囝邊位遐咯。了有一日的時，我就綴我爸去抾轉，抾了我看著一个物件按怎飛過到啊，佇天頂位的。了我就舉頭去去看，按怎這个物件呢？一个身軀佮一個腸仔，佮了呢調來調去按呢爾。死老無看著闆，伊面啊，啊，無看著伊面，我毋捌看過，就 first time 頭一擺，我會到我的生命內面頭一擺我看著。所以我看著嘛家己徛了戇戇按呢看伊咯。咧伊飛過啦，但伊無做你半項啦，伊 just 按呢飛過。你伊是頭毛、長頭毛還是短頭毛？伊無講長頭毛，伊是大波來。哦，是大波我看著是大波。啊，大波來，毋是大波。哦，但伊有穿衫啦。無衫無半項的。哦，無衫。伊是一个頭殼佮一個腸仔，佮了物調來調去的。腰啊，你看啦，舊計腰彼邊款，就是無去啊，伊腹肚浸啊，就是腰。啊，伊的跤物佮了你無看著的。你無看著跤，無看著手，只看著一个人頭佮咧腸仔肚。哦，人頭伊無身軀本的，伊是人頭啊，腸仔肚條條啊，無身軀無半項的。哦，而家是死老闆啊啦。看著的時，咱嘛是戇戇咧，徛佇看咯。看了時時啊，閣袂曉驚，閣袂曉半項。了特別家己誠奇怪咯，按怎有按呢款的物件？了就是抾榴蓮好了，轉去，了我就問我爸咯。我講昨晚我看著按呢物件，款飛過的啊，是啥物來？了我爸講，暗暝點聲莫去問啦，按呢物件。了 OK 咯，嘛恬恬咯，恬恬。了所以時啊，今仔載我就真正奇怪啊咯。啥物物件來？了就閣再問我爸咯。了我爸嘛共我講，伊講這個是番仔鬼。伊共我講這是番仔鬼來。了我講哈，鬼閣分長人番仔的，會曉嗎？6歲爾。了這時我爸講這是番仔鬼，伊差毋多欲天光，伊就欲飛轉去揣伊身軀。哦，入到轉伊身軀。啊，伊閣欲入倒轉去伊身軀。了，較大漢了，我較想著，毋怎人按呢戇啊，袂曉綴伊去啊，去看伊身軀是按怎，一一人來。細漢時袂曉半項啊，啊大漢時想倒轉的時，伊按怎按呢戇啊，袂曉綴伊去看，到底伊身軀是按怎的，是啥物人來？袂曉細漢戇戇啊，袂曉驚，袂曉半項，所以嘛是看伊飛爾咯。了啊，邊位當時有，毋是干焦死路板爾啦。有啊个啥物，我人看著的是紅火啦、青火啦，飛來飛去，飛來飛去按款咯。哦，你是看著啥一拍，細細拍的火是啥物？按怎的紅火青火啥物咧？有的袂是較你毋是外口的紅火青火啊？無啦，伊伊伊就像個，啊，你講欲像個積家哦。積家的火啊。積家火哈。伊按款飛來飛去按款，了有有青色的，有有紅啊，對紅的色的。但伊無講真啊大拍，也無講真啊細拍，但伊較大過積家的火按款啦。了我就問我爸，這到底這是啥物來？伊講這是蠟燭公來。哦，蠟燭公來。哈，伊講這是蠟燭公來。所以人細漢時袂曉，但伊後邊位真啊濟，伊人拜咧蠟燭公啥物甲了咯。伊啥樣邊有厝囝厝囝按啊，了用拜蠟燭公啊。了我嘛是哦，OK 咯，是蠟燭公來咯，咱嘛是袂曉半。我爸講啥物，咱嘛是聽啥物咯。我我細漢的時呢，我是蹛佇墓位的。生食公司的隔壁路頭一个咧功夫場，就是頂頭我蹛彼邊的。入去內面，啊邊一逝是墓甲了。你的左手，你一支是左手，甲了是墓來的。正手呢，也共有10間的厝按款，頂無連10間啊，11間按款厝來。個岩板厝啊，阿搭厝啊。啊，頂頭我攏蹛彼邊的。然後細漢的時，食啊短飯，了就去坐了望的埕。哦，實就夠意呢。啊，伊望的埕，這間這个一个一間無啦，成個是厝。只大隻啊！這个望呢，伊的埕是真啊大个，真啊有鐳的人的。哦，伊埕是毋是？埕是毋是伊彼个頭前彼一個胖胖的，你是叫做埕？啊，頭前位，然後樣做真啊大个，了又紮伊一個牆起來淡薄，了我人會使坐到咧牆的咯，坐了咧望的桌頂的咯，這人擺開紙的你冇關事啊，你冇關事去啊，你無想講我物件啊，啥物啊？細漢時就是坐了朋友，了就交我朋友樣個了一陣坐了唱歌，了講故事，了我人就 barbecue 啊邊對面咯。伊望對面啊？我人細漢時。啊，都望我邊咯。你記伊望人的名哦？嗯，我袂記，我寫唐人字我都袂曉。哦，你讀毛冊啊？我讀毛冊。哦，OK OK。寫唐人字個了。啊。然後我人嘛是特特只先番𨑨迌咯，到邊位了清明的點聲嘛是細漢愛鐳嘛，嘛去共人拖草咯。哦。去遐邊的望位，共人拖草，人愛拖草就去拖草咯。哦，那是你行到那骨頭啊，那可去看哦，就是欲共你欲請你共你清嘅。骨頭，舉一個草燒，了舉一支布鏡，那好趁啊，拖草，好趁。哦。細漢的時趁是無幾日啦，5箍6箍那啊。啊，細漢時真濟哦。大漢的時就三四十箍咯，百幾箍咯，伊邊欲吞土啊。一个就百幾箍按咯。So even though 我 married 了，我陣時共我 husband holiday 無做半項嘛，所以我共 husband 陣時叫人拖網咯。了我 mother 是賣這物，啊賣檸檬水啊，清明的時候賣檸檬水，佇好生意的。哦，你是講人抓啦，去啉檸檬水呢，檸檸呢啊？啊，人去清明啊落來，就是我人那邊去兩擔爾，了嘛是賣水咯。按呢款咯。了你我人細漢佮看慣子啊。你捌拄對大漢啊，是其實是捌拄過最驚的一道的經驗啥物哦？拄著第一驚的是我到蘭卡威咯。啊，講下講下。蘭卡威的時我這是你幾歲嘅是我驚。大最近嘅。大漢我 married 了，我 married 我 husband 了我啊 daughter 佮伊 boyfriend 去揣我囝，我囝當兵為啊做 NS 嘛，join NS，所以我人去那邊揣，so it was holiday, so fully booked already, so 我人去揣一個啊 chalet，伊個 chalet 陣時講老爺老爺按怎啊，啊是番仔過的，了我人一頭一下我人 book 頭一個 room 的位的時，我一行到，我 feel 真啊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 袂爽。所以我共你問我講，我買這個房間，我講這個房間真啊 eerie。然後伊講 OK 咯，我閣揣你閣一個咯。所以閣再揣我，我袂記啊，伊的 room number 幾號。然後我就去閣一個房間的，然後我講，哎呀，我講這伊有淡薄 eerie 啦，但無甲按呢 eerie 啦。所以我就嘛 OK 咯，伊遐邊位有內邊有啊幾个 bed 啊，應該三個 bed 啊幾个 bed。所以我人嘛蹛佇邊咯。了後欲暗暝時呢，我就看著了，看著兩個人坐佇咧交椅的位，伊的 bed 到頭前，伊到後尾，了頭前的就是一个桌頂，兩張交椅。了後我就看著咧交椅仔邊的是兩個人，一個是查某，一個是查埔，也紅狗某來。所以我看著了，我毛骨真正徛啊，人真正袂爽。你別人看著，還是你一人看著爾？啊？我一人看著，我問我會看著是我毋敢問啊。所以我人出去食物件的時候，了我就問，有人有 feel 著講這間房間無咩好事。無好事哦。了伊人講無啊，OK 無了，我就毋敢講過項了嘛，見個等人個了毋敢睏的時嘛慘咯。了這時候我嘛是講 OK 咯，那時我是 Christian 咯。了我家己心內，啊，那時我入教了，了我就家己心內家己就祈禱咯。我祈禱了，我就講，這个一个房間是我人把你睡起來的嘛，是我人的啊嘛。所以你你蹛這邊對，你是蹛這邊，tapi 我你是我人予鐳啊，我人的物件了嘛。你袂使蹛這邊啊，你出啦這邊的房間，我就共伊講咯。了我就死死格格的房間，甲了我就祈禱咯。了我叫耶穌的血冚甲了這邊的物件咯。了伊欲伊無阻攔我人，暗暝我人睏啊，伊坐佇我人的跤尾看我人爾。喲，是你規暝看著伊啊？啊那，喲死咯！毋敢睏嘛，看著伊咯。喲死，啊對。伊人甲了睏了。了你看著伊明明哦，你看著伊人。看著伊這是查某查埔，敢若你看的物件，你袂看著伊面。哦，伊是蒙蒙的呢，tapi 伊影你知，你知講佗一个是查埔，佗一个是查某。有啥物甲了，你看著較明啦。啊，tapi 伊面蒙蒙。了，再是一个查埔，一个查某，較老陣了啦，無講少年啦。啊個。你知伊是伊是唐人還是番仔啥物？番仔來。番仔來哦。紅膠某是番仔來。紅膠某啦。了伊毋愛，我講。我講你莫坐佇我面面頭前這邊的啦，你去坐咧邊教伊位啦。了你莫來阻亂我人睏。了伊嘛是紅膠某就去坐了咧教伊遐邊咯。啊，了坐遐邊了，你就聞著伊人的熟落個草的味啊。哦喲。你會聞著伊人熟落個草咯。啊，你家己包 tobacco 啦，家己包 tobacco 啊，了我都無管倒掉了。等甲真啊大個了嘛，睏去咯，睏去一下了，你當時我想著有伊人走邊位，我再醒起來，我再看者，閣再有佇規暝坐。哦，規暝坐了邊啊！伊無做亂攏無看項。哎喲！伊坐了邊的點點，tapi 咱家己人就真啊袂爽咯，無鬼徛甲了起來，了真啊鬱卒咯。講咱人佮這个物件是較無按呢爽的啦。哈哈哈！你搶者。是講伊人伊人的靈魂佮人的靈魂啊是明暗的。所以咱咱知伊有佗邊，tapi 伊無做人，人都莫去管伊按怎啦。講伊做人，伊個無相嘛，人就欲 fight for 人的家己嘛。然後 tapi 伊無做人，伊坐了點點，了人頓時坐了點點。我人佗邊兩暝，了我人共走咯。所 so far 兩暝，伊無做亂咯，伊坐了邊點點，了兩個紅膠某坐點點，了所以欲轉的時，我共人講，我知我人佔著你位，你人兩个袂通睏，所以別路欲轉嘛，行路都轉咯。這是你的所在啊，所行路咯。你蹛幾暝？所以伊無兩暝。蹛兩暝哈，佗邊的。兩暝冇啊？ OK 啦，伊人無講哈。兩暝滿有啊？兩暝伊人有佇。哎喲。嗰是伊人的位來嘛？人去做亂人的位嘛？tapi 毋是人去做亂，別人去睡，頓時別人頓時會啦。頓啊，是講人袂去看著伊。所以你厝內人無人無人感覺感覺著啥物物件啦？是干焦你看著。伊伊人是講感覺著啊，像啊無爽無爽按呢款。哦。伊講睏的時有人佇你樣的跤底。哎呀！有人佇你樣的跤 tapi 你閣無共人講啦，驚講人驚啦。我我無共講別項啦。啊了，漸漸好，after 過了轉的時嘛，共人講咯。人講按怎你莫講講，了按怎去講啊？講啊，攏共人嘛算驚咯，係咯係咯。對本對本。欸，你你是毋是逐擺本身來看，一人看著爾較濟？較濟是我一人，無你我的後生陣會看著。哦，按怎講話伊？我後生對伊伊幾歲幾歲？當今？伊馬路啊，馬路30。所以其實幾歲起嘅看到？伊蹛 NS，伊看著的時是 really 看著是蹛 NS 位。哦。啊，蹛 NS 入邊的，伊講。咪是蘭卡威咯。啊，蘭卡威，伊講真啊濟，佮了是番仔鬼啊。哦，你看著是按怎？會來插亂你係啥物？看著啥物物件？伊來看是袂插亂著伊，because 伊講我人當人食肉，所以番仔鬼袂活啦。哦。毋知啦，就是聽伊講啦。伊講番仔鬼袂活伊人啦。伊活是活番仔咯，伊做亂的番仔。哦。這邊的心咯，了伊人嘛是拍攝咯，用五六個人掠一個都掠袂掉。哦。啊。But OK 啦，伊人無講去做亂甲按怎，伊人怎啊？是講是莫予伊人蹛著邊的位，maybe 是邊是伊人蹛的。然後你知影檳城較濟是垃圾的，閣倚海邊，倚著海位了，所以較垃圾。欸，做咩說倚海垃圾啊？啊，垃圾啊！我頂頭時我做 Intel 的時候，我人去 camping 到啊 City Bayview 啊，你 Batu Ferringhi 那邊 City Bayview 哦。 Batu Ferringhi City Bayview 咩？City Bayview 毋是佇鋪底你 Pacific Bayview 還是啥物 Bayview 啊？哦哦哦。本是 under City Bayview 的 company 的文秀的。了啊邊的是啊未佇 hotel 未去過的時是一張空地來嘛？伊是誠大的空地。了我人就 camping 到邊咯，到海邊那邊咯。了我人暗暝是伊垃圾來接。啊，我的朋友樣咯，所以入邊了，把伊人 try to 趕伊走啦。按怎接？按怎接？按怎我知伊接意思？按怎接？像啊接線的款咯。了伊人就大雨大大雪啊，到塗跤的雪啊。哦。了伊就像啊大粒汗、細粒汗呢拼出來的款啊。哦。了我一個 supervisor 是孟加里來，了伊頭伊 base 的佇手環啊。頭伊手環鐵啊，樣孟加里達到是穿鐵的，了予伊驗，啊驗了伊就提伊咯。提去，了我人就是去海邊去行咯，行行邊的海沙坡位，了行到站的時，就看著一排青青，真啊真啊大排的火。了我甲朋友，我的朋友當時看著，了伊講按怎邊有一個柴火按呢旺的？我講毋知啊。了我人同我就行倚去，去看，伊變伊面過來啊，真啊真啊熱伊面。喲！我 first time 我看著誠實的面啊！喲！伊面真啊真啊熱哩。了我按怎熱哩？按怎熱哩法？講話按怎熱哩？伊伊的面啊，像啊真啊焦焦。哦。了啊，查埔查某？我袂曉會說咯，查埔咧。哦，伊皮焦焦啊！伊皮哈焦焦了，啥真啊老白人可能。哦，成個真濟歲咧老白，伊目睭，伊目睭個了是青青。喲，目睭會出光啊！真啊青，目睭真啊青色的，是伊火咯，青火啊。哦。了我個朋友，三個人，按住啊，往個了走咯。哎呀！走頭一兜，爾看著按呢，你老招？袂啦。哎喲，我看著我老招啊！伊伊伊真啊，伊伊。伊是像個人的海的，還是較細隻啥物？我毋知啦，伊苦掉到邊的位，我毋知伊海是足大。你看著的時，你是看著青火，是你是伊青火是伊目睭來的火啊？ I think so 是伊目睭的火咯。 Tapi 你，tapi 伊個，哦，所以 tapi 你伊伊個變過來，咩事看著欲共食火本了，後尾頭啊邊。我人看後尾共食是無火。哈。所以我行去頭前的去看。哦。所以伊你伊暗暝呢暗暝哦，所以有火淡薄，當時看著真正光的嘛，真正明的嘛。了我人嘛是行去看欲看是啥物火來嘛。了我人行倚去，伊才變面過來，哇！你看著伊面啊，是毒青驚啦，佮咱嘛是走咯。喲，了看著是伊的火是佗伊目睭會出來。哎喲，就頭一道看著真啊，你看著伊面的時啊，伊無講啊，真啊歹看，予你較真啊底啊，but 伊是真啊老了的，焦焦個了按呢款。所以你講像啊你。你無想講成日有有目睭塌，伊面爛爛了咧。啊，你血流流的，無按呢款啦。你你知伊是啥物人？你看起來？我毋啥物色人毋知啊？我毋知，because 我著青驚啦，我就走了。哦，誒，你有無看著伊穿衫，沒有穿毛啊？啥物穿我都毋知，你無看著啦？啊，伊是穿毛。哦，是你真是我問你穿毛。白的毛。哦，我係頂伊是拿刀講啊喲。我毋知啦。你講看著伊穿衫啦。你講青花嘛？青花佮紅花有陣時用擺拿刀講，有可能是拿刀講來。較濟是拿刀講啦，特別伊是真啊老了啦。真啊老，真啊老，伊變真啊焦。嗯嗯嗯，你等陣我我問下大別別個人啊，別個人，誒，等走過來去的 helicopter，哈，heli 阿阿龍 helicopter 走去佗落去？知啊，就欲問，就欲予 auntie 講個了咯，何莎莎講。你就是去睏咗咯嚇，應該就比較等者咧嚇。哦哇，你哇，你欲去 stay 啊？嘛？暗暝你共阮講幾個事啊？感謝感謝。無伊共我講，伊伊因話伊講無我無能早睏的，伊講，所以講啊，濟點會。我是無能早睏啊，逐逐暝攏1點幾，當時2點啊，攏夠。啊，你講就水啊，最近最近呢，最近你有感有啥？有有講看著嚇。講我佇 Straits 去彼邊附近咧有誠濟厝的，伊本去有有去彼邊洗厝本的，啊，佇邊洗厝伊本拄著本的。哦，係啦，講話你那邊，彼邊欸，彼邊閣是外海嘛？你講外海垃圾嘛？這幾个是排厝來，哈，塗跤。是哦，不是塗跤厝來，特別伊是排厝來。這个呢是 holiday house 來。哦，平時無人蹛。無人蹛，無人蹛。伊是啥？伊人欲出來，伊是結大人來。伊是啥欲出來是。私人啊，伊毋是講稅出去啦，這是伊私人家己 holiday house 啊。伊無稅予人的。了，伊是啥久久出來 holiday，我有啥一過節按呢款去共洗油，甲了吸好勢予伊咯。按呢款咯。了我頭一道咧是頭一道去伊厝的。去洗伊厝，了。入去的時呢，阿底是無啥物，伊有三樓的嘛，伊厝。所以阮去到第三樓的點聲，我攏是從地面洗落來咯。去到地面第三樓的時，我才開伊的 store room，我才看著一个窟了邊个物，伊的 store room 內面有一個啥個一個牆按款啊。伊係一個 shelf 按款下物件的。伊就窟了，你是把個 shelf 來。伊就跍了底面的咧，shelf 的底面，然後我就較快冚門起來啊咯，我莫這樣。然後我的孫，我的孫轉來共阮鬥跤手洗，然後我的孫就舉 vacuum 去去，然後伊就 on vacuum，然後伊就去掃塗跤。伊一邊開 vacuum，伊就共冚 vacuum，伊開 vacuum，伊就冚 vacuum，然後伊就回頭來，伊知是這个物件哦，伊本會曉啦。伊是看袂著。特別伊知是按呢款的物件，物件垃圾物件伊就罵咯，伊就臭臭話啦，啥物啊？伊講莫愛做亂我，我毋知欲做工。啊，你共我走，你莫走，我掃你入去咧，咧掃房間咯。然後這時候，你孫本是厲害啊！嗱，伊當時大漢啦，你是伊大伊當時有30幾歲人啊，伊無驚啦。然後這時候嘛是，伊就無去咯，無去啊！阮就洗樓頂，洗甲了好勢，甲了了，了阮就一層一層洗落來咯。然後洗甲 the first floor 無半項，了洗甲塗跤的時，然後用甲了就洗外口啥物，了我的姊就知講我人有淡薄奇怪的物件了，伊就問啥物事？啥物事？我看有人佇按呢，講來講去，講來講去，講無半項啊！我只真啊真啊驚鬼的。哦，所以毋敢予伊伊倒厝的時，倒厝的時，伊是扭條條落的。蹛聽我人蹛咧巴士那邊都蹛聽，伊無去走跤的，所以伊就欲拖一個人共白白去走跤，伊真啊真啊驚鬼的。啊，這是你姊的囝嚇，啊你你孫？啊，你一個下是我姊的囝。了這時候我人毋敢共伊姊講咯，恬恬咯，啊恬恬講無半項啊。嗯，我人講我人做工的物件啦，了伊講無理由，我看你人的面色佮了就無相款了，我講無半項，了伊伊哈 OK 咯，了這時啊 after that 時我人落跤去樓跤的時，伊講無講無半項有物件，啊行佮了人行轉，無了咯，我佮了嘛轉咯，無洗啊咯，樓跤無洗。了隔日的時，我佮我 husband 兩人去洗，了我人去洗樓跤，了洗樓跤往洗，入去內面 OK，去到十個間的位，伊跍到 toilet 內面，伊坐到咧 toilet 的 toilet bowl 的對面的。哎喲，查埔查某，查埔來，查埔來，大人啊，大人，大人來。誒，就是啊，阿頂有三十幾歲人按呢款。喲，伊坐條就伊毋是，伊是跍條跤，下去去個個 toilet 的位，還是坐條啥幫山款坐條？無，伊是跍條按呢款。哦。了伊就倒邊的位，了我就罵伊咯，我講，人欲做工，你就一直咁多種的做亂，你毋閣共我走啊？你共伊講咩話？了，共伊講無，just 共伊講唐人話咯。嗯，tapi 伊伊是 OK 啊。tapi 你講出聲咧，還是你鬧笑呢？無，我講出聲，我罵真正大聲。哦。然後我講，如果莫走，我欲做工啊。我毋是坐了前啊，人予我鐳啊，我欲做工。了伊就走出來，走出來就去財經內面去。去財經內面，了我就洗 toilet 好了，我就去財經。來徛到財經內面，我講 OK，你莫走，會用爾，我開水我轉伊咯。我講你莫閣走，我是轉你了，我無留你啊。了走。啊，所以共走咯，伊共走咯。咦，你你咪你看著伊，伊呢是誠，伊聲伊聲神神的呢，還是按怎啊？伊你看著伊的時，伊聲誠徛條查查的話。是，伊像啊，伊毋是講查查。伊攏會叮當。Tapi 呢，伊像啊，真正神神的款咯。無像啊講人人啊。精神精神的款，伊款是啥啥神神的款。然後啊，我趕伊你知是唐人哦？番仔來。哦，番仔，淡薄你講番仔對對。啊，伊是番仔來的。啊，tapi 伊伊無做你半項啦。你趕伊走，你翁看會著呢？我翁看袂著的。我共我翁講，我講死人鬼，伊閣倒在經過。然後我翁講，啊，你免管伊啦，你做你工，啊，伊愛蹛內面嘛，予伊去蹛咯。然後我講袂嘛，咱欲做工，趕伊走咯，所以我舉水轉伊咯，伊走出來。伊走出來，所以是啊，加過一幾日，我人去，伊無佇啊。伊無倒邊，伊無倒邊啊，我人無看著伊啊。你是幾路？然後我，啊，伊毋是歸路。Because street 那邊啊，真正垃圾的。你知影一道 tsunami 是死足濟人哦。啊彼邊的。對對。欸，彼邊有死人啊？我毋知喎，彼邊有人死咩？啊，是就是講伊海，彼邊當中都講人有人死啊，彼邊。所以是嘅意思。有死啦，你袂記得我共你講過，檳城北部有，佢身軀澹澹的。啊，係啦。毋知毋知死兩個人還是幾個人到邊的？有死幾個人。 OK。你伊伊人那邊死了的，就按呢款風險死的啊，伊的靈魂未走的，所以按怎當時走來走去，當時走到邊的。伊是想拍毋見的，你看到佇彼邊去直直直直去游游。這間厝閣無人蹛哦，你伊閣冚伊個燈個了，冚甲暗蒙蒙個了，所以陰陰了，住伊人是真正好咯，用的頭味咯，然後伊蹛佇邊咯。所以我我去做咧時，我無冚伊個燈了咯，我開個燈個了。 OK OK，咱來講較好啦。我我啊，我共你問我講，你莫冚 curtain，你開 curtain 你了。你 owner 是唐人還是番仔來？唐人來。唐人，唐人來。啊。了你共人講你看著物件是你實在共講講我無我無共人講看著物件，我無講半項，我是共人講你莫牽窗仔，真係陰陰的款無好嘛。我講厝都欲關關媠媠較好的嘛。我講你會使冚咧一掩薄薄的要緊，只 sunlight 會入來，有兩個 layer，一個較 dark 的啊，較 thicker 的啦，這是。哦哈對對，這是 blackout 的燈啊，了一個是成個較較小的。了我講啊，你會使冚咧媠媠的燈，把這個莫冚咯，無日頭入來啊，曝啊，無好咯。就莫去共講哦，我看著這物件佗一邊。咱人的厝不莫講哈。啊，了人的厝嘛，人驚可能。伊都伊人是看袂著，了你知啊，真是大條都袂爽嘛。嗯嗯。你你你你是接落來，你再講你爸母會看著的，你爸會看著的。我的爸 so far 我毋捌聽過我的爸講伊看著啦。Tapi 我細漢時規一工就是綴伊去抾骨頭哦。抾哦，人死人骨頭啊，墓的啊。我我爸是做墓的嘛。哦。我爸是共人做墓的，伊是過下。果子當的時，伊就去割果子爾。哦，I see。了，mostly 閒時是是共人做，正職伊的工是共人做墓的。哦，成個講人刻伊的，刻伊的，伊的石頭物是還是去去？石頭物是 order 來的。哦，order 了你了你共你鬥呢？對，了伊的邊仔的物件，佮了圍的物件了是我爸做的咯，伊的埕啦，伊物件佮了啊是我爸做。了伊的石呢是訂來的。嗯嗯。伊石頭啦，伊個。哈，伊石頭是訂來的，為人愛青石啦，為人愛啥物石啊，所以都欲訂來的。了訂來了，伊有閣一個，伊一個 friend 是拍的啊，伊字啊，伊物個了啊。哦，刻字。按怎了？哈，刻字了，有的你黃金的啊，按怎啊？伊個咧是伊的 friend 做的咯。你捌你厝內到底厝內呢？我望你厝內人邊捌有有經驗過沒有？用來插亂亂。做法毋捌來厝內。哦。我人大邊啊，幾个 generation 啊，我會講我爸了落來我人。三個 generation 從我 daughter 落來，四個 generation 𪜶毋捌來做亂。哦哦哦哦。欸，毋捌講來這个啊，講做人啊，啥物啊，啊，毋捌插人過人講死人死人佇，所以伊無做亂人哦，好。啊，你看著是，伊陣是驚你九分，你驚伊三分爾。 OK。伊較驚你。哦。啊。啊啊！這啊，Auntie 莎莎啊，我等暫暫時停者，我有另外一個人欲講幾個故事的，你你使留，若是你愛來講，使留得聽。你講啥物物件欲講啊？等陣問看者。要緊不要緊，慢慢。 OK。你若這個故事講。 OK。要慢慢來。 say the this one。你燒燒到先個笑笑看者先，但是講你未猶未睏過啦，你是暗暝食未睏過嗬。了了你你會使，若是你無講的時，你會使掟你麥冚掉你麥聲，你愛講的時會記開，OK 哦。 OK，會使。哈。 OK 啦。啊 OK。欸欸，John John John John。豬豬叫。 Before 你睏，我我。哦哈。哦，佇倒。比如比如。有使做 Q&A 予 Auntie 莎莎。嚇，會使會使會使，沒話。 Auntie 莎莎較細啲呢？啊，來。我我欲問講，點解頭仔 Auntie 莎莎有講講伊你你媽電腦你媽是媽大邊被成水大檸檬水成水嘛對，哈哈哈哈！你記講垃圾咱有一個聽眾啊講過講，養去啊 from 彼个病毒。放學的時咧是行彼个墓的位，對影的時，然後捌拄著一個阿姨，哦，賣一个鹹水的，哦，未必是買哦，未必是買啊，是毋是？Auntie 莎莎，這也是小捌的哦，是佗落位賣鹹水？彼个人，伊是佗一位？咧洪生洪生輝的墓的，欸，未接洪生輝的位。Mount Erskine 你望佢哋邊位？ Tapi 是清明時間賣呢？伊無講，伊無講賣甘水，伊就是講賣酸水。賣檸檬水。酸水，酸水，哦哦哦，甘水都有賣。哦，嗱嗱，有可能是馬來啊。甘水都賣，甘水是規箱規箱，我人對。 Tapi 你是清明嘅賣呢，還是逐逐兜冇賣？對，無清明呢，我人。哦。哦，OK OK。頂到有聽講講嘛，講講話拄著一個一個 auntie 咧，是在伊家買咧是伊朋友裡面是對伊嘔出來，毋知是有糖啊是。喲，你無你是阿妹哦，你。無無無無，afternoon 呢？哦，放學先你當時。伊放學咧是咧行過彼個望彼個啊，咧是出大嘛，伊朋友出大咧是。哦，這無像啊，你是上個是行掉，這個上個是擺擔，到底伊一個擔是毋是？啊，你 auntie 無，你 auntie 嘛是有擔。哦，擺擔啊，哦。啊，有擔。你嘛袂甘水糖哦？是我聽過講講，這邊有按呢款的故事哦。哦，是講是清明到尾爾講啊。嗯。啊，是我聽過講嘛，是這邊有按呢故事哦。係咪繼續講？嗯。我講有捌聽過嘛？彼個 Mount Erskine 有人講拄著哦，一個 auntie 賣酸水的哦。伊是講看著一個 auntie 賣酸水，特別彼個賣賣酸水 auntie 是毋知是人還是鬼來的。啊哈哈！伊是捌捌聽過。我是捌看，譬如講伊望的邊仔有邊仔望有甘水罐。哦。 Because 伊講伊看著人賣酸水，but that 彼個點聲是無可能人閣再賣酸水的，所以伊毋知是人抑是鬼。哦。啊。哦。點聲來應該毋是來遮暗了是無人賣酸水啊，特別伊看著一個查某賣酸，auntie 賣酸水。 Afternoon 咩？伊毋是 after，伊毋是早起班的咩？早起班的是轉去行路轉去，用彼邊 shortcut 掛過望彼邊的。毋知我未記伊是做，伊是足久的點聲了，是發生這事。我毋知哦。這些是因為 I think 人細漢的時。九十九八九十年代啦，呐。啊，八九十年代。嗯，我人佇遐邊的時是啊。六十幾年代的時，我攏都畢業咯。而家80年代，咱點聲就未必未必毋是鬼來，未必是這啊十三馬來。嗰十邊有三個人，三個人賣酸水。哦。哦。一個是彼個通頂的後尾，行起去對面咧望的，會落去啊，佇個物。Indian Temple 那邊啊，格林亞王宮那邊位有一個。我的 mother 賣是到佇個啥物啊，功夫場的內面的。哦。伊是街路看袂著的，伊是入到內面內面挖我的厝的。哦。所以你欲入去我的厝，你欲過間厝。但乜亂講嘅，你是一條落去望的邊仔呢？啊，伊講是到望邊嘛，伊是講是街路看袂著的。街路看袂著的。了了，啊，等下人人個人會啊，這個欸，特別袂記名物曉，我毋知想著名袂，這個看著鬼的啊，到底舊的咧。你名，你想著你畫名哈？有有，我想我想我想好咧。哈，想好咧。我看到蠻多我名。來，你名咩？你名咩？我叫無酒啉。啊，無酒。你無酒啉，你咪是阿韓 opposite 咯，阿韓。我真無酒啉啊。哦。啊，legally 我無酒啉。哦，illegally 到底在經嘅頭啉就有啦。 illegally 咱家己做，家己啉。哦。OK，無無酒啉嚇，無酒啉伊伊是啊，這攏特別注意啊，那南西啊，物個了啊，攏個了會會會看著物件。啥物物件人啊，sukri 啊，OK，攏就欲注意者。我欲放，你你你你解釋者先，我共放個 video，你講者先。我講者先啊。嗯。到頂個禮拜6月6月幾啊，6月15號啊。了半暝早起2點27分，我厝的門家己開。了我就時我人就落落佇蘭頓位，了我三點我就醒了的其實，了我醒了我看，久尾點聲三點嘛，了蘭頓嘛1點半暝嘛，了我想著1點了嘛夾去睏咯，了我4點閣醒，5點閣醒，6點閣再醒，了我就即直直睏袂順咧，直直醒上。哈，哈，了我6點我想講啊，那我就醒了咯，了𨑨迌電話。了𨑨迌到一半6點半時，我先啊無我 check 我 camera。哈，你是是出來 CCTV 啦。哈，我平常時我無 check，早起6點幾我 check 啥物鬼咧？我想想我啊無 check 開 camera 來看者咯。了開一看時我就青鏡，我厝的門開去哦。已已經開去啊！嗬，已經開去啊！門。開去啊！6點哈，已經開去啊！了我就 call 我朋友咯，我講請啊請啊，緊落去樓跤看我厝。所上一間的啦，大大上大上一間。大一大上一棟，了我大六樓，OK OK，哈哈哈。了我就叫伊落來咯，我就叫伊請，了伊就落來共我看。我講去看我囝有佇哦，看我囝有佇哦。了伊就講，因為無可能啊，因為下晡伊較鎖門爾嘛，伊鎖門一個走的。我講，把攏我門開了的，你落去看，你落去看。了就落去看咯。了我就 start playback 我的 video 看伊幾點咩門開。了我就看到早起2點17分伊開的。伊門開。了你門我看你門，你門是按怎？伊按怎鎖？伊伊寫入去。 digital lock 來喎。哦，digital lock。所以伊外口鎖來講，伊就是伊外口鎖特別有 fingerprint 咯，因為我我有 register 朋友的 fingerprint 嘛。所以伊伊走就等於有鎖了的。了，你本你都有本看到伊彼个鎖頭彼個 latch 是出來的嘛？哈哈哈！哦哦哦，伊是鎖掉，伊伊是拖出來的，我無無看到確定，咱我確定要注意去看下。了，伊的門開起過後吼，伊彼個 latch 走入去的啦。哦。所以我人直直想欲用彼个較 logic 的 explanation 來講啦，特別咱本是想無明白伊的 latch 按怎走入去，因為我人直直 try，但仔我我共我朋友用是 try 啦，本是伊的 latch 是袂入去的。除非你用你有動到伊的 handle 咯。哦。無來講，伊的伊的 latch 袂入去的。哇！所以，彼个是咱袂解釋的咯。然後你你袂我當今放伊的 video 予人看？若是你欲講較濟句，較較濟句。等陣等陣，你你囝，你囝有佇厝？我囝，我囝走出去，伊3點13分就走出去啊！你都翕著 video 看到你囝出去哦。我就是 playback，我看到伊3點13分伊走出去咯。哦，你伊走出去，伊是上個後面後面行出去是啥物？伊無喎，伊出去的時候，伊先個佇門位徛一下。喲，啊你我無看到啊，你無你無看我看到，你。我我把你等看等下。了了，你看到你囝，你囝幾歲？伊捌你7歲。 7歲。哈！你囝是貓啊？是貓的，伊囝是人，我我就是聽。我無看到，我無看到伊。伊怎麼已經講，伊怎麼已經講伊囝是貓啊？就我啊了，這邊阿 John 講啊，成個是人啊！你貓幾歲？我有看到你有夾到你 still 你伊小英你有夾我講你揣到伊獨獨落時，係你有夾到，我無看到你 video 夾出去的 video。伊走出去嚇，我攞個山頭路呢。哦。山頭路啊，我識。 OK OK，我我去。了。我去 download。你出去的時，伊有看彼个門，伊有只頭舉起來看，咧就接伊行出去咯。哦。了，伊的門開，若 normally 伊外口開啦，我會收到 notification 的，除除非是我內面開出去咯。哦。了，彼陣時我 camera 本無 notification 講伊有彼个 motion detection 啊，物個啦本無。了我 check 我 doorbell，彼陣時本無人佇外口。了，from 彼個 video 本看伊的 shadow 本是無人佇外口開的，所以應該是從內面開出去的咯。哦。OK，所以我我等陣我我 send 我的 video 去我的 computer 了，可能我我予人看。了了啊，這個這個無酒裡面，伊頂當時咱捌問一道啊，你記錄寄另外一個 video，予我我捌問過人看，哦哦，係咪物件？你講三百三步半項，啊你一三步。我朋友 video 因為哦，伊本是就是到伊的門家己半暝開。哦，上一棟咁啦。係 video 的，無無相棟，伊蹛另外一棟，哦，本是附近那蹛另外一棟。了彼陣時伊是用 normal 的鎖頭鎖的。哦。了伊有鎖，伊伊 confirm 鎖門一個睏，了伊的 roommate 本 confirm 鎖門一個睏。哦。了特別當半暝起來時陣，看到伊的門開去。 OK OK。了伊的腳，伊伊有一條，了伊會走一直直啪啪啪啪啪啪按呢。哦，OK。嗯，無少你嘛，sorry 啊，我物件問下，你的囝揣著未？有，揣著，揣著。第一件是我的囝爾，彼個彼個主要是無囝。啊，好啦好啦，OK，等陣我當今啊，放予人看看，攏看會著啊。等我特別刷起名哈，等陣我 camera，OK，so this one，OK，看攏看會著啊，這個，呢個普及嘛。咁咩？你妹嘅位？啥物件？啥物妹位？咁伊會妹遐邊？哦，zoom 入去伊妹位。伊會哎呀，死還走 zoom 啊！咩？哎呀，死話物件來我我火倒啊，特別是講我的 food 差唔多會來啊。OK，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 攏看啊，這是伊妹攏看著。伊會 latch 嘛？哎呀媽，普及妹。我 food 差唔多會來啊，先等四字隻，無可能會寫下著我我對吼，若是講伊有伊 latch，which means 定著是有物件按呢款做，啊無伊嘛哪會家己走去對，伊袂 electronic。或者是伊開起來講，伊講伊無伊門無在 frame 內面，伊開起啦。了伊開起的時候，伊的 latch 走入去內面的喎。對，yeah，which means 伊 physically 定著有有 motion，伊把你較會按入去。 OK，咱看，你看，我 play 啊，等於我 start play，你講注意看門嗰邊。喲，但我看伊伊彼一支是脫掉還是出來啊入去？伊入去了喂。所以 that means 是成個成個有人開掉。哈，欸，個開甲誠大。哦，等下我我我 zoom out 淡薄看，咱個閣再看過。攏看看攏看，會看幾人看著 feel 著物件哈。特別伊上較熱時按呢款的話，敢是伊火誠滾。伊是外口 corridor 的火。哦，corridor 的火。欸，特別遐我看伊 video 吼，伊 video 是有一個 glitch 淡薄咋？你開時成個，嗯嗯，看著。哈，就是伊伊有開一下啦，伊閣再入去開，睇咧，因為感覺我我家己 try 食一道啊，成啊，來說講伊無相信殺著伊開啦，就是開啊淡薄爾咯，了伊閣再入去開。哦。哎呀！啊，伊就是講風吹，講風無可能吹，伊成點暗的。我人我知你本特別用力，毋過伊才會開的。了我講風吹本好啦，按怎講本好啦，伊會 latch 按怎走入去咧？還是 maybe electronically 淡薄成啊，嗯，家己風險 unlock 起，可能有可能是。袂袂。特別毋捌。我攏揣食一道啊。呀，伊伊伊有彼個 latch 啊，伊 physically 特別有轉，伊無你會入嘛。哈哈。了你每是你知影伊家己伊會鎖的物件入出來了，了你特別有啥轉，還是會入，這伊家開的 latch？對，我我按怎換我 camera 好無？我哈哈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 ！然後等去去就對伊的。看我我的門。你看伊的 latch 嘛對。嗯呀，OK OK。哦，哈哈哈。哦，哦哦哦，哦，所以伊這個逐擺是有拖出來吼，開掉是。有拖出來，然後你看伊特別伊特別冚的嘛，然後伊夾夾啊按呢就我特別好。啊啊啊啊啊！然後你看我用這裡，所以，欸，特別，特別我開的時，伊春頂面的呢，伊下底無遐吼，下底入去啊吼。無啊，伊入去啊。特別伊你 Q 下，等 Q 下。唔係，哦，特別你買你買字咧，這你 Q 下拖下伊出來。用力咯。我看下。啊，當然當然拖。哦。我就係用力咯，伊無可能徛著，伊無可能伊會叻從開掉啦，冚掉無可能嘅，就就成個有棚嘅，你看哦，哈哈哈，伊有棚哈對。嚇，了伊無咯，就是講伊門是無變了嘅嘛。 That means 有可能是伊無 lock 掉啦。有可能。伊無 lock 掉，本來這個伊的這個 latch 啊，是做外口的喎。嚇。了淡薄伊門開了開，後伊走入去的喎。啊，好啦，特別特別講伊按，伊成個 unlock 起啊。嚇。伊就係 something unlock。特別你頂面這無鎖啦，because 到佇外口，你無到厝的鎖。無，這是係直接我較轉來是我較另外邊鎖。哦哦哦。我就是我只要困啊，一半才是開始。哦。因為我一人一人住嘛。啊。了了。了啊，較欲較細緻淡薄啊。啊。了我欲注意，你如果你見過，如果寄予我一個另外一個 video，你講伊貓的嚇，等我。嚇我貓的。嚇，等我看看伊對貓的哈，啊，貓的 video，OK，貓的 video 佇這邊，OK，攏看攏看伊貓看，別驚啦。啊，我驚。啊，好好好，哈。誒，哦，伊停者，誒，哈哈哈。你看起去時，那個出去。誒，哦，你你咪是真極煩惱咯，煩惱伊驚出去。我驚啦，我暫時我想欲先先想講我啊頭啲一個苦過了，我我買插條，因為是這是我本來一後面咧，我本來買插條嘅。哦，你是有影你驚？嗯，誒，伊伊是啥物？伊變過來看，你知？變入厝看者，你看著。伊頭伊伊看著伊喙變過來者，哈。你個走出去啊？哦。這本來是一這幾個節伊的，這這幾若禮拜伊的脾氣，這誠奇怪。哦呀，maybe 破膽者。OK，等陣我予人看伊小英個，是毋是你閣寄伊小英予阮看？啊，揣著伊。啊，揣著伊是咧，你朋友揣著啊？我朋友一直去落去落，彼个 building 去揣伊咯。哦。但係伊無走出去，這是蹛樓跤 basement 彼个 fire escape 伊彼个樓梯。哦。這個看著，真嘅。嚇，樓梯咯。了伊出來是，誒，伊按怎會走去彼邊？伊走，伊就是出去外口咧，伊走落去樓跤。哦，那揣著伊啊，看著。揣著。然後朋友哋講，王爺毋是應該無驚鬼，我講我直接王爺無用。了伊伊伊出，因為伊伊有成個轉哦，你朋友揣著是，伊驚。伊伊伊毋知，伊講伊會看成個伊真正無辜款咯，伊講伊成個真正 innocent 的誒樣白轉去佇罵伊咯。哦，但伊予你伊捌你朋友啦，你朋友抱伊出出來轉去 OK 啦。伊啥物人攏 OK。哦，真 friendly。OK OK。啊，了就是講伊伊幾若禮拜風險是較無是無風險無你，伊起煞哦，伊起煞。哦。啊，伊是 I think 伊是 on guard 咧，當今伊淡薄成個。哈。驚啦。有時伊起煞吼，伊毋是起煞，伊是起煞阿妹。哎呀，切，大家嚟試，哎喲。啊，伊一直看了阿妹起了吼，伊閣有時閣成個誠驚款。哦。有時伊講，我愛講就是伊講個誠大聲，伊嘛予我講。哦。但我們伊是誠凊彩，誠凊彩，我咱做伊啊，按怎，較教伊啊，講要緊的。 Oh my god！然後伊這幾若禮拜伊較毋知較較無像伊哦。所以淡薄誠 on edge 呢啦，伊較 on edge 啦可能。然後 normally 早起我睏醒，伊就就叫我去飼食物件了嘛。啊。然後這幾若禮拜我睏醒本好，伊本是蹛眠床，伊接去睏醒，規晚無得睏著，我就哦，喲。伊閣瘦誠濟。哎喲 my god！無物愛食當然。無物愛食，伊伊規走去，伊規包食個了的，但落伊半包本食袂了。伊有食啦，講伊食無濟咯。 OK，sorry 啊，我我會按。Oh my god！等陣我我我這是點聲咧，鬼故事講到一半，就是我的 food delivery 來啊啦。所以人白鬼人等陣我暫時停就看我食物件。欸，今日啊好了，我今日，你毋是逐晚攏看好食，我較胖。等陣我按怎開啊開 food 的 camera，欸，按怎 food camera 無插啊，未看著啊？欸，等陣 food camera，food camera 是 food cam，欸，怎無啊？呃，cam 著別別別別別別別，呃， OK，這是啊，有啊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 ，這是我直接喎，這是我咧哇！啊，無看到啊。啊，這是嘿啦個麵 cocktail 尖，呢啲咁，呢啲咁就係自摸的人咩？Oh my god！無啊，我 OK 啊，我袂折磨啊。哇！折磨啥物咧？真 12點咯喎。你個個這麵喎？Oh my 啥物麵啊？這啥物啊？啥物麵啊？毋知我不曉讀。蝦下底是麵，你講較老嘅，係咯，蝦下底。呢？哦哦，OK，我就講蝦下底是麵，係咪麵啊？你講係杯麵。啊，杯麵。嗯。咁就冰過來，冰過來哦，我看。我暑假愛你蝦。一下是咖喱嘅咋？喲，我愛你蝦。一下是用 air fryer 煮嘅啊，對，咖喱嘅。喲，My God！你好，一一直到一做只這啊，嗬，一個寫字，一個寫字 note，看你看，一寫一寫字 note，你好，你看快啲。Message me if not good. I need something else. 等我開。那是是我，我講話，you don't like to eat, you still have to eat。你都黐孖筋。愛食莫食莫食強姦，我會寫一種呢，OK？我無寫別項了的。對對對對，是這個。愛食莫食莫食強姦。嗯。免寫的，我是有 send 一個單。翁已經知啊。一個 gift。伊翁已經知啊。Oh my god，好料哦！今仔這，伊今仔這是第好料誒，伊欲 outdo 家己。哇！伊個麵看夠夠內面夠蝦啊，好了。喲。哇！老誒。哇！欸，同叫共你講，會退休啊，我閣較好命。伊退休啊，閣較好命。就是咯。哎喲！哇！OK，來到底講幾個？同埋同埋，了了你你貓。佢成咯你貓，了伊。哦，Hi baby，哦，sayang。伊驚頂是破膽了啦，頂是破膽有可能。唔知喎，一一一進來禮拜本就安尼咯。嗯，南西南西，你有啥物？你看彼 video 有啥物？有啥物啊？有感覺啥物物我看了，我感覺是，我感覺是我袂喘氣阮咯，我有淡薄頭暈咯。哦，我有喘袂喘氣咯，袂喘氣。哦，哦，嗯，哈哈，欸，捌嘅可能嗬，應該。哎呀，出來伊出面，伊嘅還是自己。伊嘅，哦，伊嘅自己，我先看得無，伊嘅。哦，哦，唔知 feel 到伊嘅。哦，自己無頂面的無去啊。啊。 Hi baby，哦，你 sayang。哇，梗係我兼呢。 Hi sayang，哦 baby，哎喲 sayang，哦 Hi baby。哎喲，樂意啊，伊目睭。嗯嗯嗯。因為目睭變水哦。嗯，sayang。我逐個人攏學落伊目睭。嗯。哦，伊驚啦，一定是破膽，你特別想個個都等於就 OK 啊。我按我都無驚。了了了了，攏攏看著的人是啥物啊？你也是啊，蘇格啊，是南西看有啥物有有啥物 feel 著啥物物件？蘇格大底啊，蘇格會使起來講啊。哈。欸，有哦，閣有佇哦。哎呀，閣芳無去啊，伊無起來哦。頭早有大底。等陣我播者，我播這物件看看家庭。等，呀，你一隻阿一阿貓，啊，普吉嘛哈，哎呦。哦，喂，這邊講嘉賓喎。嗯。嗯。伊伊勁甲講哦。嗯，cakap banyak 啊。 Cakap banyak 愛貓。係，只勁甲講伊。嗯。哦。哎喲，complain。Oh my god！伊目睭落水。喏，目睭是袂夠水嗰陣就講。嗯。喏。嚟狗聽到你貓，伊伊伊伊係做結果來看是啥物物件。食咯，食物件咯。 Oh my god！誒，sloth 係好食呢，sloth。哇哦！你這個淡薄麻油的味喎，我搞啊，這我你加，我你加加狗了伊。嗯。嗯。較真薄伊。嗯。嗱，我你加加狗了這擺。 OK，來，幾个故事，阿面幾个彼个看 analyze 者，攏欲做，攏欲看到一百隻啥物。男仔，你 feel 到無好事咯？你看是，但面是有淡薄啦。我 feel 我 feel 到我 feel 到鹹咯，有淡鹹甲無物會喘氣咯。一直出去嗰時，伊開門予我尿出去。出去佇大地，佇大陸我有哦有別路到一個後早無佇。出去來看，出去啊頭早有影看無著伊个咧，伊別路都轉入來啦，哪會起來啊？出去。哈哈哈！哎，出去出去來未？嗯，出去逐擺攏看著的 video。是咯。 Hello。哈，但啊，坂東攏看著，但媽媽放的 video。你伊門家己開。我看我看著，我看著我看著。哈，了了來講看看你有啥物，有啥物？嗯。 feel 到啥物物件是欲問，啥物物件欲看 video 啊，啥物鬼哦？喲，笑個啫，買得啦，喲。阿恐怖聽伊喺笑嗰陣呢。啊！買得笑，我驚。啊啊！就你驚咩？講了會驚無？欸，講了會驚，你欲聽，你欲知哦。啊，講講了，你會會過。你你搬厝哦。我會會點點。要緊啊！我要緊是買海灣貓就無。啊，要緊買海貓來講，伊貓 OK 哦，貓。貓是無代誌啦。啊，貓無代誌。貓無代誌啦。貓是無代誌。我是好彩有飼著貓。哈。好彩有飼著貓。頭仔你講外點遮咧，後尾空啊外口邊有人徛緊淡薄，烏。對啊。你你房間頭仔點遮有彼個你你 bedroom。我房間。我房間。有後尾有啊有有那個啊，有看著淡薄徛緊大隻。啊？是真啊？呀！呀呀，無無無，開緊咧，開緊咧，開緊咧。哦，淡薄你聽位哈，淡薄你聽位，淡薄哈。我聽。啊，無無無。balcony 呀。哎，無後尾有有有那個 apartment 按呢款的誒。哦，哈哈哈。無啦，應該是伊伊个伊个 reflect 在是哦。淡薄咱閣閣有日頭嘛喲，當暗咧喲。淡薄，欸，淡薄我有看著本哦，上個 maybe 是 reflection 了。我看著伊是上個。因為我厝後尾無人嘛。嗯。特別我看著伊是伊是上個 building 的款的上個。對對對對。啊，對對。頭仔閣有日頭啦，當然是無日頭了咧，應該是暗了嘛喲。嘛，你先是7點。但係我看著本就你講數據，伊个伊个後尾是，伊看著是成個外口的 building 咧啦，我 feel 到。呀呀呀呀！頭仔個加減淡薄日頭個咯。哈哈哈。啊，頭仔個日頭我當然是無。啊，阿妹來講就是看袂著個，按呢款 reflect 咯。係啦，來來講，文龍你講就係你看著咩？你蹛一人抑是蹛兩个人？我一人爾，佮我囝。哦，按呢款，按呢款咧，你也按呢款就好啦。你你你拜啥物教？拜佛教啊，拜拜拜耶穌是毋是？無，啥物都無拜。 OK OK，無代誌，按呢款按呢款就好啦。你舉初爺仔遮，送去問，送去咧讀啊，無代誌了。哦，了來馬路是有物件是無物件，無物件啦。有有物件，你厝你厝有物件。馬路咧，馬路你看著有物件。我厝都看。有幾若擺，有幾若擺，特別無無講真正，無講真正創治啦。無含糊的，無含糊的。 Tapi 伊毋是本只大隻的嘛？伊我感覺伊應該是佇我的 flight 帶轉來。伊頭先帶過去過路。是咩？大隻的咩？啊，伊帶過去，伊古早帶過去，因為 building 敢毋是新的 building 嘛，喲。伊新的喎，我這邊應該是無人住的。新的啊？啊，因為 building 起幾久？起幾個久啊？應該是我毋知喎，應該是三四年咯。Tapi 我的這邊是無人住過啦。無人住過較吉利啦。啊，可能本啊，tapi 無人住的是頭隻紅的。免驚啦，免驚啦，免驚。啊，不要緊啦，莫驚啦。要緊是我人間無。伊頭紅是，伊頭紅是向空鏡還是向內門？伊早起是棚仔位入來啦，就是早起位。伊是佇我聽位啦，慢慢。係我講完了，伊當今來揣我了。哎呀，來你每塊看每塊，你叫伊買炒亂嘢啊！啊！就講話佢開門會使。伊那伊要緊是伊鳥，伊會驚。驚無啲。你每看，你每看，伊是到底，伊開門是到底外口開門啊，入來是到底南面開出去。你知做咩會揣 Sukri 知哦？因為伊看著 Sukri，Sukri 去彼邊共看。哦。 Sukri 會去，啊，我閣會去看吧。我去看，我著過的時候，我無咩愛去看的。我驚伊會揣我人。哦。伊 handle 就 OK 啦，伊會去看。你叫伊莫開門講？對吧？無插路了啦。 OK，無插路了。無插路了。就是伊開的啦，伊這是啥物人啊？伊印尼啊？毋是印啊？庫威庫威是阿拉伯。庫威無無無，彼個物件，伊講伊看著 Sukri 嘛，是毋是？伊來揣 Sukri 嘛是。伊無 space 來人。哦，伊無 space。我人無 dimension 啊。伊毋是家己去較啥物，伊是一個 universal 共阮 connect 的。哦，OK。伊是用一個 universal 共阮 connect 的。哦。伊上甲你是一個 receiver 按呢款啦。啊。 OK。嗯。所以我坐飲是下面下啲棚仔外口，甲門外口。 Ya, lu sama aja, sam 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 ame random aja, sama aja, 無代誌。就都看了鹽鹽，若是鹽啊變水了，你閣擳閣一擺個，擳好伊無變水。哦，了擳個伊無變水，就使掃掃掃掃掉伊啊。啊，使掃了無代誌啦，無代誌啦。 Tapi 伊，然後我擳個棚仔就佇變水喎，個馬路外口50度喎。嗯，按怎？馬路外口是50度嘛，因為擳嘛，50幾度。kalau 你來房間無代誌嘛，佢擳鹽當時kalau 伊變水，我人就較驚淡薄。所以我擳佇棚仔內面啦。啊，棚仔內面啊對。 OK。就一厝內面的邊啦，一厝的邊。暫時睏，莫莫向頭頂啊，向邊仔呀，暫時睏莫向頭頂啊。你面莫向頂面。我是睏邊向邊仔向。啊，你睏向邊仔，你可能無向多手就因為我較我諗住我會睏的時，我向邊仔。啊啊，你講對了。嗯。有你講大門就下本啊，大門就三鹽哦，還是唐上上，唐啊，忙到了上，特別你是講到佇厝南面邊的門啦，厝南面的窗仔啦，毋是到佇外口邊啊對。免免外口。了門不是在內面位啦。嗯嗯，好。你伊逐逐個窗仔特別做 balcony 就做。呀呀，應該是愛做淡薄淡薄啦。所以你欲擳誠濟哦，還是淡薄淡薄就會啊？淡薄淡薄就好啦。啊。伊的 frame 成個伊。啊，伊 frame 伊破啊。啊，淡薄仔看著是彼個咯，淡薄仔看著是這。哦，這是佇房間內邊。哦哦哦哦。所大佇這個 H 內邊啦。 Ya. OK。 Ya ya，那個。Random aja sam sam sama 那款面咪免講真正 specific 面啦。嗯。 OK。 他媽伊去揣板東，聽我就坐佇房間內邊。嗯。他媽伊去揣板東的時，伊有伊有共板東講啥物物件？哦，我講話。伊講大，伊大過食，伊大過食過。哦。了伊是阿拉伯人來啦。哦，我毋敢講是阿拉，因為伊的面孔愛像甲格林啊，愛像甲阿拉，伊是烏啊，彼人烏烏。哦，喲。我可能對哪本啊？是我莫幾場。我可能是阿拉。特別伊死過了無？伊死過了，死過了。講的啦。講的。嗯，查埔啦。查埔，查埔。伊可能可能伊厝未起的時，伊已經佇彼邊家了啦。啊啊！我係有可能有可能啊。啊，因為這個地是應該啲。嗯。了，伊個。咪驚啦，咪驚，咪驚。伊是嗯，伊查埔。安怎你過六樓，伊咪過一樓咧？你莫你莫驚的，我講予你聽，你莫驚的，tapi 應該是嘛，頭毛我問你，你拜啥物教？你講你無無無無啥物教，阮無拜，OK 無代誌。無拜，tapi 我有彼个大字伯紅功夫大弟，我真話有。哦，這個這個物件你有較有有較 suka 你啊？你看啦，伊愛伊愛近近你啊，你看伊無吵你啦。哦。這個物件，我雜雜常常的那樣。種我一年我是無物件樣了，種放較感覺就較奇怪樣。哦，你是頂頭捌有人過下頂頭捌？啊，有我邊那個厝有的。因為你身軀冷啊。哦，你是講伊成伊伊伊個 drawn to 伊嗬？水也無法，水是無法，就是那款人是人歹看，歹看好就無幾對路。你講係咪？我唔係幾對路。再來講係咪？最查埔伊嘛毋敢來啊咯。袂使，你政治政治區位，你成個政治馬來西亞甲帶到村，你好馬打理啊。哦。哎喲，你說啊，所以你是講伊是個，伊是伊 drawn to 伊啦，伊身軀冷。屬個伊隨伊，伊近近伊按呢款啦。欸，因為伊身軀冷你這是。我運已經無咩好啊，咪直直對掉我會使。欸，你係飲未啊？講。到了樹葉路咯。係飲伊就去別別个樓啊啦。那個是，啊，鹽是大漢伊爾，到了是樹葉你家己，你愛愛按怎？若是講你常常拜神，常常求天公，也有可能伊毋敢近你咯，因為你身軀間較小淡薄。哦。有物件會緊你嘛？嗯。 maybe 是每隻虎啊，啥物保庇者。啊，要緊要緊，你你拜天公爾啦，免免講想講啊愛食啥物教啥物教，要緊你拜天公，甲天公討討保庇你，討啊照顧呢？了啊，就夠了。哦。因為religion 啥物教本相的嘛，要緊是我人愛緊食天公爾嘛。就是他就是樣樣另外一個阿拉伯人，伊叫我放古安，伊講我無必須是放古安，tapi 我係講，咱咧坐掉，我在放個掉，咱在放的是野人來，毋是野予人走嘛是。哦，你你是講放，伊是放伊的念伊的經曉，你是講樣叫你？啊，伊叫我開台電視機放 YouTube，開古安放放 YouTube，我講我放放毋對，按怎好啊？咱就甲了來個了，毋是走。因為成個咱的佛有的，樣佛教有的嘛是上，你放啊是人愛來聽，毋是講愛予人走的嘛。反正愈食愈濟人嘛。你對數據講啊，放淡薄鹽，了心內面想講嚇，就是講不必，你按喊就 OK 啊。嗯，OK 啊，要緊伊咪過來開我門就會啊。欸，你門啊，萬東啊，伊按怎開門啊？你是毋是伊開的門的？真正濟，真正濟，我毋敢講，這是伊人開的，伊伊無驗這个門啊。我看，感覺我看伊無驗門，tapi 彼門有有有開，按呢款開，我定定想緊，伊按呢大咩？伊會會包我按呢款無？因為按呢款垃圾物啊，伊會伊會，伊若是講垃圾物真會。會拖物件，伊都 power 真正大，真正大。無，若是伊毋是死為了冤枉死、自殺死，啊，伊無按呢款的 power。這真正欠用遮濟遮濟 energy untuk 拖物件啊、開門啊，嘛，我頭仔看是，伊無按呢款，伊無無無無開緊門，無是我看，啊啊啊是會分外口的，我毋知啦。閣落內面伊明明有徛緊去門，tapi 無無開的門個。 Tapi 伊會來揣你吼，伊的包阮袂講照甲按怎去啊，這個屬於。啊，會揣著你，會你去看伊來揣你啊。你怎講伊啊？愛知阮看伊啊，伊伊知咧。講伊啊。真少知喎。 Apalagi kok online kan kan kok gelombang elektromagnetik kan. 嗯，伊個會知伊會jadi 來找我人。我若知伊應該無簡單了咧，伊按呢款。因為我聽我另外一個，我另外一個朋友伊講啦，因為伊是伊上個是 Lebanese 來，然後就予人看咯，因為佇當佇倫敦的時，我佇 flight 予人看啦。然後彼查某食減伊會 feel 到物件本的，咱一看咧，伊就是伊共我講講，可能是我厝這邊的，閣是對著我的彼一個吼，愛趕走另外一個。哦。因為我陣時我感覺著我的 flight 就是我就是有鼻著，像講老人老人有一個線的嘛。我佇飛機頂，我就是鼻著有老人牽住我，佇我身軀位，tapi 別人本講無，tapi 我落咧飛機我就無鼻著了的。然後所以彼查某講可能是本只對著我一手愛趕走另外一手，所以開個門就會走是按怎？伊是按講啦，伊講伊伊猜啦，伊毋知啦。哦，你是講伊有對條路冇一間，maybe 一間是對條路的，了 tapi 伊是對條路，tapi 會趕走彼個較 strong 的彼個物件，你是講？毋知咯，可能咯，我毋知啦。但你講對條路是是講鬼本曉？啊，對對啦，無。所以鬼 number one 是平常時共你無 OK 啦，上個 maybe 是你是當今屬於 feel 到係一間啦，tapi 伊一間開門係一間毋是一間開來，tapi 伊 protect 你趕予走去。伊是按怎講啦？伊講可能啦，伊是用猜啦，伊都無講甲誠白啦，伊講。沒啊，屬於話知啊，咪屬於。啊是開門是一間嚟，都講梅話知。是我結讀機啊咧。無點解講話就？聽見我聽見我聽見。你聽了聽了。嗯。嗯。買啦，莫閣講了啦，咱伊家己點點想點點想，哈哈哈！這個這個咱會點點想的。有金嘛，卡拉路海，啥物件想你講咩？哎呀，等我人煮濟講就煮濟想的。哦哦，等他家己。對，伊毋敢，伊毋敢對厝啊。你知都啊？嚇，講講啊，這這無酒啉。無，因為我就無 feel 到伊有含苦啥物物件，所以我我袂要緊你無驚啦，是伊是第驚，是驚講伊門開啊，伊尿走出去爾。哦，無了啦，應該是無了啦。嗯，這是無咧講。應該是無了啦。有來講下，閣予阮看哦。第好是無啦哈，OK。無了啦。我我袂使捧住。很啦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 。哇！唔係驚來保庇哦，我明白啊，喲，我驚死我煩惱死哦。無人啊，後面很啊，了佢無人無朋友有啦，tapi 成日伊就成日我的厝內人我的囝了啊，了伊都無佇我就艱苦啊。嗯，tapi OK 來講，又 OK。嗯，嘛，你伊個瘦只濟，瘦5 kilo。喲，maybe 是驚咯。maybe 是驚，maybe 出去。伊伊本手去折，本來手去折一個就瘦1 kilo 啦。喂，伊手去折是伊手去折是伊 before 時就知啊。啊，OK OK。 before before 上上個月時我去放假時，應該是伊伊大朋友伊家己弄，跳來跳去弄就折。啊都會。我人感覺對啦，因為伊遐邊食濟鐵的物件，所以佢就就是跳來跳去。嗯嗯嗯嗯嗯。OK OK，嗯，然後 OK，so 你你你頂次是你講你放開較關是是啥物事嚇？你講一個是較因為我看伊 handle 有震動無，所以我放。哦，OK，我愛看，我愛看，然後放人看伊較關的這。講我是看袂著啦，因為伊的那個 picture 真正薄的。 OK，哦，你佢放較關啊，無無講誠明啦，看著就是講。嗯，就特別也未說講伊甩走入去咯。 OK，Safari 這個，誒，哦哦，誒，這個是 Safari with me 等下，display。OK，like that。OK。啊，OK，當叫我放上看。哦，OK，我看到你來。嗯，真奇怪咯，嗬，按怎家己開？嗯，伊伊開一隻劇，就成個特到我成個我，就是開反咯，了伊開，啊，因為伊無你開較大個。我是看到的時候，伊一個，伊才一 skip 特別。誒，你會門外口有 CCTV 哦？有 doorbell 爾咯，因為伊也莫予我 CCTV 的事。特別我 doorbell 是有 camera 的啦，特別彼陣時伊是有人伊就有。哦，所以是無 record 到啦。無就無咯，因為我無。伊無 sensor 到啦，因為 sensor 無 pick up 到 anything 啦。 OK。哦。了後我未亂啊，這 video 個了我特別 delete 了。阿頂南西是叫我 delete 就好啦。冇錯。嚇，冇錯對。我我唔買你記爆炸。 OK，我 computer 貴啊，OK。啊，轉啊，是啦，轉咧，我無無問題。唔係，當你你你幾個誒？video 咧時候，你自你先。哦，你二十年的鬼故事，佮二十年的小英佮了房子內面啊，可以。嗯嗯嗯。OK，cloud 我不要緊啦，cloud。我之前另外一個 video 數據看到。頂到時，這種你朋友啊？你講你朋友啊？哈哈哈。毋知喎，等我 check 看。我一般走啊啦，還是一般走啊啦。我講看到你烏烏物件飛過呢，那時候。啊啊。所以叫我放你看下，這是這毋是伊的啦，這是伊朋友的，你講。啊，另外棟有點樣是棟。 OK，我我。特別無你大夠，我講是棟啦。沒人傳來了。係啊。幾搬走係咪？特別彼陣時伊大彼邊的時，伊講伊是無 feel 到，特別伊 roommate 就特別予幾塊咧，成日後尾有人攬伊。喲。佢講辦學時看淡仔你的 video，啊，你這是你頂頭的 video，你朋友的。跟住 sending 過去我 computer。OK，嚟啊。OK，所以我毋知，我當然 prepare 看看你看會著哈。嗯。毋知欸 YouTube 攏看著未啊？OK，當我放予攏看啊。我攏看著。喲喲喲喲喲喲喲！欸，這成個物件，成個 insect 數啊！你看我看。特別咱邊無咩有 insect 的。啊，OK，一起看著。伊伊伊本是暗暝爾，7點幾啊。那是那有病人啊，走頭去阮哦。佢會個 what the fuck？等個有個嗬？有，一直是有的。喲，天光天光天光，嚇！伊 movement 呢，就成個 insect movement 啦，就我看成個，嘅嘅嘅嘅嘅，成個曱甴的 movement 啊。成個曱甴袂飛出來，曱甴袂飛，才細隻。那是 brown color 的。哦，你是一隻，你一隻有飛飛飛飛飛啊？你講一隻？我暫時這個 video 是無特別門開的是有。哦哦哦，OK OK OK。伊會鳥飛飛伊較聽。嗱，攏看，看啦，伊看。嗱，蘇桂你看到這那伊影呢？Yeah。Yeah yeah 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 yeah。要要買我回你啫，我驚啫。你就愛佇咧呢個物件了，幾好佇咧呢個物件吧都。我有影來 show 我特別冒險。嗯。犧牲。犧牲啊！我會。嗯。犧牲犧牲犧牲。嗯。所以免看咧惡，免看咧惡影，看別位本有誒。哦，哈對，你講講別位對，唔使講。嗯，毋是毋是惡影爾。啊，來笑啊笑啊！你覺得驚啊？我驚驚。手機看著下面。來來來，講者講者，我特別你講你你用你小影來講，maybe 我 blow up 看看。嗯，毋是小影，毋是彼個惡影爾。來，蘇格你講者，你看到這惡影，惡影是是物件垃圾物件是 insect 垃圾垃圾物來。哦，shit！啊，就講。了。垃圾物來。了。等下。免看惡影，這邊夾本身有了，甲你講過啊嘛。煙花會本有。嗯，花位哦，啊，會記啊，做甲我講過這邊夾。伊是，南西是甲我講看到伊花都頂下邊。我人兩個月前講的嘛。哈。嗯。特別。伊都頂彼邊夾。惡影惡影。無在條搬從嗰二嗰二所在。伊搬了，這是這毋是伊的，這是毋是伊厝來，這是別伊朋友的厝來呢。另外一棟來哈。嗯，我。別個 building。嘛，嗰陣我問你，有在條搬從過來無？已經搬走了。伊搬了，伊無大名啊。我搬了，搬了，無代誌了。哦，你使講我當然使講我蝦米物件。嗯，講睏啊。嗯。我本來睏了，我過一百個就睏了。這個是冤枉死的。哎呦 shit！哦。反正毋是本地人啊，攏冤枉死。啊，你較險啊！哎喲。嗯。OK 啦，嗯，對啦，較險，較險。 See, you can't remember. Ah, it's for me, my house. 嗯。啊，你較險啊！較險啊，要冤枉死啊！查某查某，你家講掉。查某。嗯。查某來啊。嗯，你家講掉。嗯。好啦，等我拜你啦，我求提講拜你啦。喲。好好行啦，莫莫吵人啊！你好好行啦。嗯，OK 啦，無代誌了啦，嗯。你朋友是馬來西亞？其實阿拉本來咧坐吼，無伊是越南人。哦，越南。講到外口啊。哦，你係講講 confirm 咩？我個仔搬走了，特別講隻職業師、冤枉死特別 OK。就是揣著我，就是伊揣著我貓咯。哦，哦，OK。哎，我個仔哦，我個仔咪是搬來我英國。食貓咧，食鳥都攏袂大個聲，你攏隨上哦哦哦哦。所以所以講 OK 啊，當然是是，請同埋是啲解 communicate 掉到咱聽地講下下下是。嗯，伊討伊討拜拜時，恁就是講拜伊較快去去天。特別伊是應該是回教來啦，吼，伊是穆斯林來。哦，伊是過去人來啊。蝦米人？伊無蝦米人？伊無講蝦米國，伊是過去的人來啊。過去人啥物意思？嗯，伊那個阿拉伯人那款啦。哦哦哦。哦。伊伊伊講你是回教人啊？伊無講。伊無講伊教蝦米教啦。嗯。伊無講蝦米教。特別夠阿拉本人是。啊，阿拉咪是人死。冇啦，人唔會，阿龍講起，我唔講口語，唔會是鬼。個口語是無看到呢。口語無鬼啊！喂，口語鬼個啦，走去 BTS 啊。冇啦，因無相信。但是因無相信嘅話咧，就無嘅。我咧阿拉伯人應該相信嘅，因相信有鬼嘅。無啊，這伊伊都是相信 jin 咩？因為佢是講 syaitan 嘅，因無相信鬼嘅。係啊，你你相信有 syaitan 就是你相信有鬼啊咯，有相信有神有嗰啲物件咯。成個 syaitan 嘛是哦，是神，I mean 像一種嘅意思。是個咱 categorize 是個了是像啦，神神鬼鬼們是講鬼啦，伊人是無，伊人。伊是去望嗰個大哥嘅咯，啊，阿拉阿拉丁啊。我共人講嘅是人看我，成個我是叫人看咯。哦。我想講你就是無酒啉，個食個煎。個煎個。無酒佢真是有嘅，但係你人較無嘅。哦，tonic tonic，無煎就 tonic。OK OK，感謝你甲王寫啊！你到底飛機頂？你講你到底飛機頂嘅時有味到迄個人味嘅嚇？是係一暝啊，that night 啊，伊伊。無無。頂月日六月頭。是 before 碰見是還是 after？before 你尿？哦，before。 before，特別 after that，伊就 start 奇怪怪啊咯，我尿就無正常反了，然後我坐去看老君，老君講可能是放咗啥，嗰啲物件，反了伊人無爽，特別就毋知啊。你尿無爽？就 OK 啦，嚇嚇，我尿無爽，人無爽，尿無爽。所以你你較早是每日看到鬼啊？有陣間是冇乜 experience。我未看到，特別我會 feel 到，有我就做 experience，我就做。講下講下一個，飛機頂我。我講另外一個。哈哈。飛機頂我無。去你去去你去你房間講啊，你甲無呢大聲，你比阿妹人。我是什麼嗬？佢哋新加坡嘅。哈。伊是飛機出來，我是飛嚇。伊嚇伊頂早無久爾。叫佢嚟講啦。伊伊福建話是。不要緊，你翻譯去，你翻譯去。我嘛是相關福建話嘛相關。伊淡仔甲我講啊，伊講伊去卡曼都，伊講下晡4點幾。然後伊講風險，伊房間無電。然後伊講，無電伊不要緊咯，伊照睏咯。然後睏到一半，伊感覺有人坐佇伊面床位。喲。然後佇伊的耳仔 whisper 誠大聲講尼泊爾的話，然後伊講伊聽無明白，然後伊無插潲，然後伊就醒啊，伊就落去換房間，然後彼個人就問啥物事來換房間，然後伊就共人講伊的房間無電咯，然後人講你換房間，我是無電的嗎？然後伊講無，無電過後咧吼，有人坐佇我面身邊仔共我講話，然後彼個人講哦 OK，好換好咯，就是講人在講話咯。特別特別，Kathmandu 是一個真啊神聖的地方來嘛？神聖嘛是有魂，神聖嘛是有魂呢。 OK OK。伊是講伊都無講欲來一個伊欲做死都無吧？伊毋是講歹鬼。無啊。伊伊是一個手的鬼啦。無伊講踏步來喎，我未不過伊耳仔真正大聲喎，伊講。特別伊毋知講啥物物件啦。嚇！伊講真無當，就講你真無明白伊 language 本是會會接到伊 message 嚇，伊無。哦。伊講伊伊講本來聽到伊會不只大聲佇伊耳仔，然後伊講伊就較緊換房間了咯。喲。講下晡4點幾，伊講下晡4點幾，講下晡嘛是有時的，大家下晡。係啦。哎呀，女人咧，予女人亂亂亂，若是講，較嘛少啊，聽到人耳仔呢 whisper 共你講話，亂會愛換房間個呢？哎呦，我不驚。哦，對咧，講講伊個予幾隻，阮伊講伊袂哦哦。我毋捌予鬼揣逐個嚟試，我毋捌予鬼趯佢都。大叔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 。我毋知哦，攏是講予鬼趯是想講請啦，袂請你可能嚇。真係冇啦，冇人啦。係咪冇人？有鬼啊！冇人。冇乜？你想講係盤係盤。哎喲，了了，你家己呢？你家己搭飛機有啥物經驗過？飛機捌看鬼哦？我飛機我無，我是敢若聽過毛毛菇講的咯，我就是還是我就共我朋友人講，我講，我講我毋捌看過搭飛機有，了彼一个查某伊就講，彼个 Lebanese 伊就講講，伊有看過一擺，𪜶講看著有人入 toilet，𪜶三个人看著，了𪜶看彼人誠久無出來，𪜶就去敲門，彼人無出來，了𪜶敲彼無無 response，𪜶嘛開門哦，彼內面無人，𪜶三人就講伊，然後彼查埔走去。彼查埔走特別哦，你查埔的做工的。我聽是 Egyptian 的佇後面吼，係係啦本啊，對啦，了伊陣咪是 Egyptian 都陣咪人我袂記啊。你一時驚咧走去。伊陣咧走去。哦。然後伊伊咪住佇彼个彼个。 Maybe 是有影是彼个是人啊，你走到對彼个空，伊就問空嚟，咻掃就是就對。伊掃起來咯。因為人嘛，伊到底咧人到底 bottle 的啊，是 bottle 毋是 bottle 是 toilet 咯，掃去。你你去吐，你無吐，你咧洗湯吐吐快快出來。阿 John 阿 John genie in the toilet 是唔是？哈，genie in the toilet。I'm a genie in the toilet, baby。你又你嘛講佢哋嚟隨話吹。 Smelly 無，smelly 嘅無。唔知出來，鬼出來時頭個就無使。哎呀，別使講笑，出嚟大家嚟時間嚟隨我，得得得得得得，來，sorry sorry，講笑呢，講笑要講後邊咧，學見聽講笑呢，唔是要笑你感謝。好啊，你講你毋捌看過嗎？唔係，我啲經驗笑，呢個啲咁樣。我唔係。來了來了，煩到嘅衰啊！南西就共我講啊嘛，南西共我講，第第一舊驚第一驚鬼人就是我啊嘛。你驚了的咯，特別閣去頭早你放彼个掌聲吼，我看著收 Auntie 收沙好了，伊伊 continue 講呢，伊無插你彼个聲，知吼？講講啊，你你唱你唱啊吼，伊閣講講講講過，伊無上個頂擺比我我較甘配，自擺咯，莫放彼个聲，規次啊落緊規次，我驚你知哦。哦，OK OK，當今當今咱個 continue，maybe 個講一個哦，叫彼个啊，咱 Auntie 莎莎講一個好樣聽。莎莎，嗯。 Auntie 莎莎毋知睏啊未我走先啦。？OK，感謝，感謝，感謝。 OK，會記三飲啊？嗯。菜飲菜飲菜飲。啊，嗰條菜飲咩？我去。啊，菜飲。我去倫敦我較欲飲。嚇！你舊位無通你飲嘅咩？小咗了，我莫出門，50幾歲。你一頭小咗莫出門啊？嗬，一頭去倫敦。等下一禮拜又去，去就大呢久，隔一禮拜就去。 OK，感謝感謝。啊，拜拜。 OK。誒，我欲共人講一項物件，我無你知講啊，你會記得住我講講一個人啊，彼個大跤喙本是控制下來啊，大跤喙欲共我買 T-shirt 了嗬，然後我揣無 message 啊，我揣著了。哦，finally 伊寄 message 予我 for 伊特別毋是講白 T-shirt 物件，講別項物件，伊寄予我一個 video 了，我是到底彼個 message 我 scroll 去時，才看著原來才講哦，原來就是伊來。了我共伊講頂一禮拜我欲去寄，特別頂一禮拜無寄，所以我係你慢慢一禮拜啊。OK，maybe 啊禮拜。OK，來當今啊，I think Auntie 莎莎才較是睏遐。Auntie 莎莎都個對啊，有個。聽無睏啊，聽人講故事。哈，來來，講講講講一個予我聽驚。等你驚按怎？不要緊，你較俗咯。我為咗別人好見犧牲。 OK。我叫我正早起，好個仔。哦。我的貓的。哈，來。我的貓伊欲死的點正是。伊伊我的貓伊有這物叫啥物？diabetic 啊，是叫啥物啊？甜尿。甜尿，甜尿。哈，伊著甜尿的，了伊定定入厝老君厝，逐晝去看老君了，伊無講蹛了老君厝，有一晝爾蹛老君厝，了較濟是去看去寄藥按呢款。了伊的跤呢，就這上甲咧綠豆呢，一空爾咋，but 伊 gangrene 啊，著甲真啊 deep 啊咯。了老君就共伊講，著欲鋸伊的跤去，彼了伊驚甲了伊頭仔甲了莫予顧，伊講食甲90幾歲了，閣來顧跤，啥個誠積壓按呢款咯，所以莫予伊顧咯，莫予伊顧了，無久伊電源伊剁甲了，入甲伊身軀甲了去了，所以伊翁就予伊轉來厝的咯，伊轉來厝的時，伊就看病快食力了，倒佇眠床的，無想欲食，無想半項。了我人嘛去看伊咯，去看伊，我坐入去伊房間，我就看兩個人坐了伊的背位，囡仔來兩個。細漢啊，一個是大埔，一個查某。坐了邊位，了經偌久，𪜶就跳伊眠床，跳跳跳跳跳。了，我的閣一個查某孫女，伊當看著，了伊就問我，伊講你看著物件？我講有啊，咧兩個就袂放阿媽煞，直直跳佇咧眠床裡。了，我人嘛是，𪜶就拜佛的人，伊人嘛是念伊人的佛經咯。了，我講我袂對汝人啦，我我食教的嘛。了，汝人愛拜按怎，汝人愛念按怎，汝人去念啦。了，我的貓呢，就人真啊艱苦咯，就袂食按呢久了，幾若日都袂食，袂啥物，倒佇邊。了，經無久爾，我人就聽著伊聲無相聲了咋。我的貓的聲呢是真啊幼秀的人來，伊無大聲講話，伊講話真啊細聲。了我聽著一個大步的聲，真啊粗魯的聲。阮到你貓會出來啊？哈，到尾貓的喙出來咧，伊就講啊，汝人甲了啊來啊看阿媽，阿媽真啊犀用汝人，所以叫伊孫甲了過來，了啊阿媽犀用阮，了我 feel 著是真啊無對鼻物件，了我就共𪜶囡仔講，人甲了莫活去，人莫活去，伊欲攬伊人，伊講阿媽欲犀用汝人，了我就共伊講，恁莫，人甲了人莫活去，徛著，莫莫活，徛著按款共阿媽講話就好了，所以甲了阮就青驚咯，了我就共我問我娘咯，我講到底是汝是按怎？伊講伊人真啊袂爽，真啊艱苦，伊有彼个病，有這個病，啊，就無理由，我娘就無按呢款的物件，我娘是 just 啊，彼個叫啥物啊？甜尿爾啦。甜尿爾，哈，伊甜尿伊有血管淡薄啦，伊血管。嗰隻就是查埔的聲啩，出查埔的聲啩，講這是。查埔的聲。你是沉沉落嚟，查埔有小聲，查埔的聲是按怎？哈，查埔喏，好，所以我人陣共我了講，有人就莫去咯，就是愛共媽講話，徛著較遠按呢款咯。然後 after that，啊，無久了，彼兩個囡仔就走去了，走去，了我人陣大概1點幾按呢款咯，了我人共轉咯，了我的姑人就講，伊講不要緊，我人暗暝我人顧阿媽。了我的姑呢，我的二姑就去點香佇五口的位，佇伊的厝的五口的，伊就去點香，點香了，我人就無法度離了，我人就轉咯，轉了有一個囡仔查某的就揪著我的衫，伊講啊，我佇伊厝啦，佇伊厝啦，你欲轉時對著啦。我人出來到加北位啊。 Oh shit！我出來加北啦，伊對著我，了我講我袂使帶你轉的，你倒落來，你倒落位轉。了我講你是帶阿媽來 from hospital 的，伊講是，伊帶陸軍厝帶阿媽轉來厝的。伊毋是講按呢款的，伊是倒落本做對了伊了的。Because 人欲死啊哦，伊人欲搶伊的身軀啊。搶伊身軀還是搶伊靈魂，我袂曉啦。這個，伊是伊人伊人啊，教的是共我講按呢款啦。特別你看著彼個彼個囡仔對著你是 one of the two 哦。啊，one of the 怎啊，the 大埔的囡仔毋知走佗去啊，是這個查某囡仔伊對著我，伊講欲對，伊欲對我，我講袂使，你袂使對我。然後我講，你蹛佗落會來，你蹛佗落會轉，你袂使對著我的。我講我袂得，然後心內嘛看一個囡仔來爾，然後我叫伊講你去啦，你去佗落位，你去啦。然後所以伊閣嘛會直直揪著我，了我共伊講咯，無法咯，我著欲祈禱了，趕伊走。所以我祈禱咯，奉耶穌的名，你走，你蹛佗落會來，你轉佗落位。按呢款啊，伊就無去啊咯。無去啊，我人就轉轉去厝啦。轉去厝了，我嘛是蹛厝，我有祈禱予我的娘，伊人甲了咯。你物件莫去做亂人啦。了加先啊，欲差毋多欲天光按怎的時了，伊人就 phone 我，我姑人就 phone 我，伊講啊，媽都袂好勢了，有人較快來看伊，了嘛較快落去看伊咯，落去，了我的姊夫伊人甲了轉大病，了我的姊夫講，伊伊講予阮聽，伊講七個查某鬼來真正亂，甲了真正亂，了我會七個查某鬼來呢？伊講這甲了是假。耶，做假啦，就是講。哈，伊人這查某甲了是做假來，人冤枉死的。Because 我的姊夫有共伊人來共伊人講話啦，問人看。你姊夫會看著啦。我的姊夫，伊會 feel 著伊人，伊看誠實看我毋知啦。但伊會 feel 伊 communicate 共伊們啊。幾個，伊會知講落這個 OK。我的字蝦米個了。這是你驚鬼的姊翁啊？哈對。 OK。然後這時啊，伊嘛是共講，了一個就講，伊講我毋是愛做假，我是逼著來做的。無無法厝內無鐳，我做做了，感覺我袂動了，我去自殺，伊食藥死。了一個是伊的翁逼伊了，伊來做假，所以甲了按呢是七個，甲了是冤枉死的，毋是講伊人愛去做假。然後伊一個一個就講樣故事出來，了我姊夫聽咯，了我姊夫就共阮講咯。然後我講按怎會入來呢？我無理由的嘛，厝內伊人嘛哪會入來人的厝的？我講按怎會入來？了我的姑講，我講我轉來時，你去插香那邊的，了就是我的姊夫講，就是伊插香落去，伊人入來個了。就甲講，你去請著伊人入來。哦哦，伊去外口拜的時，伊是成日講予人請入來呢。哦，啊，你請著伊人入來。你袂使凊彩插香哦。你我毋知啦，會去拜啥物，人都毋知啦。了請著伊人入來個了。然之後欲去鎖門，去開門個咧就拜個了。啊，了嘛開門真正亂咯，你是往對啊嘛，了我姊夫蹛佇邊顧嘛。了伊是入來，伊是亂是伊伊鬼直直共伊講亂呢，還是伊通過你的娘的的聲講？無，伊人是家己按呢款共伊講，無通過我的娘。啊，伊按呢款共伊話共伊講。然後我我的娘呢，就倒掉是一個一個大埔鬼就入伊了的，較早咧大埔入伊啊。你講你大埔的鬼是佮你囡仔無關係吼？還是你一個大埔？哦，無關係，OK。哈，另外這另外這一大埔鬼，帶伊上過，伊人佮了來是欲受傷伊靈魂啊，是欲身體哦。啊，我有需要有對啊嘛，所以伊人就牽強。然後彼時候，這大埔幾年就叫我的這我的姑人講，伊真啊枵了，伊講啊阿媽按呢枵了，攏閣莫煮淡薄物件來予伊食。了我娘幾若日就袂食啊嘛。了所以時候，伊嘛煮予伊食，一碗的米粉湯，伊食甲了，食甲清氣清氣。哦喲！我看著伊按呢，像甲真啊枵鬼的人按呢款啦。就咧直搶著食按呢款啦。了我講，mother 一路來無按呢粗魯的人啊，伊是真啊優秀優秀彼個查某來講話細細聲，做物件都慢慢細細聲的，無講咧粗魯粗魯的人按呢，無的。了一個一個大埔鬼就真正粗魯的。了我，了我嘛是共伊講，我講你走咯，這身體你袂使行路，叫伊走，伊莫走。伊講我無驚你的，我無你入來啊，我無出了的。伊共我講按呢款。了所以是我等叫 Alan 的哥，讓佮了去祈禱咯，我佮了去伊厝。暗暝時阮佮了去伊厝，了阮就去祈禱咯。伊人佛教的，伊人咧拜佛的就祈禱伊人的，了我人都聽的，我人家己祈禱咯。所以我人祈禱就最好是講放咧老人啊，了予伊按呢款恬恬去啦，免去做亂去嘛。阮就食甲90幾歲啊嘛，就愛予伊行，等予伊行好好啦。了伊講伊莫走，莫走，所以我人轉袂袂共伊做半項了，我人轉轉啊咯，較真啊暗了，我人轉轉，轉啊時時了，早早起我的姊夫 phone 我，伊講啊袂啦，mother 袂啦，你較快來，所以5點天光，我人閣再倒轉去。閣閣再倒轉去，了我看我娘身軀甲了是去彼个水泡。水泡甲了烏青一笪一笪一笪，because 這个查埔伊有得按呢款的病。伊咧是甲泰國病，tapi 伊毋是泰國來，伊是生水泡甲了烏青烏青。像 chicken pox 咧吼。啊？像 chicken pox 咧，一把一把有水泡泡泡。伊伊伊伊較大粒過 chicken pox。伊若大粒，甲了水，甲了烏青，甲了規身軀。了，我的娘就看著我人，伊就共我講，伊講啊，我真啊艱苦，真啊疼。了我嘛是叫咧大埔，我講你走啦，你莫閣做亂去啊，予伊恬恬行嘛。了，伊伊就莫，莫啊！說時啊，毋知影風險，我的娘就共阮講，伊講你去唱你王的歌，了，這風險你叫我唱我王的歌。這是毋是查埔聲講的？查埔聲講的是你？查某查某聲講的，我的娘家己講的。伊講你去唱你王的歌，然後我就共我翁講，唱啥物王的歌呢？然後講 OK 咯，唱 He is the King of King, He is the Lord of Lord 咯。所以我共我的婆婆人兩個人就扶著病位，握著伊手，我人就唱咯。我人唱了，我直直感謝主，伊是。這個按呢款破病了，有導廊的予伊行好好。予伊平安行哈。了所以時了，啊個物，這個查埔的，伊講，伊講你免唱啦，我無驚的啦。伊講講呢。伊是伊聲直直換你娘講話，你往遐查埔講話。伊嘛若久是我娘講話，伊嘛久是哎喲，My God！伊講話是真啊粗粗的查埔的聲，了我娘講話就意思意思，了我講。你愛走莫走，你轉著走，這個毋是你的身軀來。了我人就祈禱，祈禱了，說是無久了時，我娘講伊袂接受耶穌。我講 OK 咯，我人祈禱予你咯，就接受耶穌咯。所以我共我爸爸人就祈禱予伊，了我就舉一罐的彼個啥物啊，橄欖油的油啊，了我就撥我的娘的頭殼的。了我就我我就 pray 咯，講啊，Jesus 的 blood 就 cover 我娘咯，that 無半個 evil 啦，會接伊咯，予伊平平安安行款啦。然後你大埔就走去咯，走去咯，所以是啊，我娘就接受耶穌咯。萬那久呢，我娘就死去咯，伊就過身去啊，伊過身去了，我當會心內當無講啊，咱家己當無知啦，無知講有影是伊接受耶穌抑無，抑是彼个魔鬼做的，抑是啥物？然後我就佮我的大埔人講，我講咱祈禱咯，然後我人祈禱講，假使講我娘誠實是接受你呢，你予這个水拍甲了，予伊無甲了，這个烏青甲了無，予伊倒轉伊家己的身體，然後所以是經慢仔久呢，慢慢無甲了咯，無甲了，一粒都無，啊，烏青攏無，伊媠媠，伊面紅个紅個媠媠，所以我嘛感謝主，我講主真正感謝你，你帶伊轉，伊媠媠，伊行著去佇路了，按呢款，然後我人予伊心較會清啦，講誠實行按呢款了，然後 tapi 我哥的人較了無人愛相信咯，我姊夫人較了無愛相信，伊講有人兩人講呢，伊接受，tapi 我人無看著，我人無聽著，所以我講不要緊，這个伊的身，伊身體，伊的家己，伊家己欲接受，是我攏都歡喜啊。了你人欲做啥物？你人欲去做佛教的也好。樣是驚講伊後事欲按怎做啦，樣是啥？啊。我講若欲去做按怎款，你人的事啦。係咪禮本不要緊的，要緊是伊家己心。嗯，OK OK。啊，我講這个不要緊啊，人去做攏啥物，人愛做啥物。Because 我一人佮我大埔人是佛教，養家了是拜佛的哦，了毋是干焦拜佛爾，伊人是做啥物教啊？拜，教了是啥物教先拜的。所以 as long 咱知講伊平平安安行，都好了咯，出情啊哈。啊，了啊你教了垃圾物件，教了無教了，伊出教了，教了平安。所以伊行伊路咯，所以我人轉歡喜咯。但是我人袂講去看甲按怎，tapi 我人知。你娘你娘我毋知啦，我你娘聽到伊伊猶未有事時，伊有啥個拜只隻尪公，反阮我家己。伊無講拜只隻尪公，伊是啊，彼个物叫啥物啊？咱唐人拜彼個啥物？觀音拜大伯公啦，拜拜大伯公了啊，你有地主公啦，你按呢款叫啥物教？道教，道教啊， Taoism 啊，Taoism 啊，是講。啊，對，Taoism 對，啊，伊是按呢款的。 特別我娘呢，我捌帶去教堂，然後伊捌接受耶穌。特別我哥莫予伊接受。 OK OK，莫予接受我哥講。啊，你袂使接受，所以無法咯，伊大佮我哥嘛，所以伊就欲聽我哥的話咯。啊，好頓是講伊死了，伊閣接受倒轉咯。哦，哇哇哇！OK，咁感謝這個 Auntie 莎莎來共阮講這個故事，你若是有別兜有機會吼，攏逐逐月節咱叫阿龍歡呼嚕，逐個月節錄音是你會使來共阮講啊，什麼啊？下個月節佢就叫伊咯。會使，別個個使來個。會使，no problem。你故事真是真濟。大咱的 house 嘅。啥物嘢？啊，對，我欲做，無啦，auntie auntie 無閒嘅，伊做小環。做做做工無閒。啊，伊個洗厝的，所以伊才無閒嘅。哇哇哇！伊才教咗，伊做這些物件。教做生意。會曉煮食，會曉飼狗，啥物物件袂曉咧。嗯。好啦好啦，按呢感謝哈，感謝啊，這個 Auntie 莎莎，然後有閒嘅時，下個月我錄音閣無都無。會使。同講2點鐘啊，把這個都在共阮講，咪較濟幾個故事，OK，感謝啊，感謝阿龍，感謝阿龍揣著伊的歌的朋友。我講甲我的 experience 過了，無了就無。比我拉薩你 experience 過，若過這本講袂了啊，是拉薩。欸，你講呢？有當時你講起啊，嗬，你好像閣想著較濟。講起個想到較濟。尤其是伊爸佢係做夢的喎，伊爸做夢的，應該伊會聽誠濟本嘛吼。嗯，tapi tapi 啊，別你當佢慢慢想想啦，下個節都等下報價，你覺得想到有誒。 Yes. OK OK。感謝各位聽眾收聽，感謝啊大家嘉賓起來共阮講幾個故事。OK，拜拜。了，咱啊下個節咱閣來再見，拜拜大家。拜拜拜拜拜。誒，按怎來細聲？等下來過來過。哈哈哈！到底 YouTube 拍片，頂禮拜無看到 episode，到底這邊嘅單，然後欲看鬼故事，佮咱使去看者鬼个故事 playlist，這邊頂圓圓的看，定看定聽，訂下 subscribe 過也是好。你訂下接正嘅對現條錄音就是通知你，也是新的 episode。